بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. ފިޤުހުވެރި ދަރިފުޅު ދުރާ ގާތުން ބައްލަވަން ގެންދަވާ އެންމެހާ ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަޅުގަނޑުމެން މިހާރު މި ކިޔަވަމުންދާ ބާބަކީ ކިތާބުލް ޖަނާއިޒް، ޖަނާޒާގެ ބާބު. އެހެންވީމާ ޖަނާޒާގެ ބާބު އިންޝާﷲ މި ދެ ދުވަސް ތެރޭ އުސްތާޒު ނިންމާލާނަން. އެހެންވީމާ ހުރިހާ ކުދިން ވާނެ ވަރަށް ރަނގަޅަށް އަޑުއަހަން، ޓެސްޓުވެސް އޮންނާނެ. ޓެސްޓުވެސް އޮންނާނެ. ޖަނާޒާގަ ކުރުން މަނާ ކަންކަން. ޖަނާޒާ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ކުރުން މި މަނާވެގެން ވަނީ؟ އޭގެ ތެރޭގަ ޖަނާޒާގެ ފަހަތުން ދުންއަޅާ އަލިފާން އަންދާގެން ކަންތައްތައް ކުރުމަކީ މީ މަނާވެގެންވާ ކަމެއް. ޖަނާޒާގެ ފަހަތުން އަޅުގަނޑުމެން ދާން ޖެހޭނީ އެފަދަ އެއްވެސް އެއްޗެއް ނުލާ. އޭގެ މާނައަކީ ދުން އަޅަމުން ހިނގައްޖެ ދެއްތޯ؟ އެއްޗަކަށް އަލިފާން އަޅާފަ، އޭގެ ތެރެއަށް މީރު ވަސްދުވާ އެއްޗިހި އަޅާގެން ވަސްދުއްވަމުން އެގޮތަށް ދިޔުމަކީ އެއީ މަނާވެގެންވާ ކަމެއް. އެއީ ޝަރީޢަތާ ޚިލާފްވެގެންވާ ކަމެއް. އަދި ހަމަ އެގޮތަށް ޖަނާޒާގެ ކައިރީގަ ވަޅުލާއިރު އެތަނުގަ އަޑުގަދަކޮށް ހަދާގެން ނުވާނެ. މިހާރު ވަރަށް ގިނައިން ފެނޭ ކުދިން ހީ ސަކަރާތް ޖަހާތަން. ވަރަށް ގިނައިން ފެނޭ ޖަނާޒާގެ ކައިރީގަ މީހުން ބޭކާރު ވާހަކަތައް ދައްކާތަން. އަދި ހަމަ އެގޮތަށް އުސްތާޒުމެންނަށް ކުރިން ފެނިފަ އެބަހުރި ޖަނާޒާ ވަޅުލީމަ އެތަނުގަ ތަލްޤީނޭ ކިޔާ އެއްޗެއްގެ ނަމުގަ ބޮޑު ވާހަކަތަކެއް ކިޔާތަން. ދުޢާތަކެއް ބާރު ބާރަށް ކުރާތަން. އޭތީގަ މި ކިޔަނީ މައްޔިތާއަށް އަޑު އިއްވާނެ ކަމަށް، މައްޔިތާ ކަށްވަޅުގަ ސުވާލުތަކަށް ދޭން ޖެހޭ ޖަވާބުތައް. މައްޔިތާއަށް އަޑު އިވޭނެތަ؟ މައްޔިތާއަކަށް ނީވޭނެ އަޑެއް. މައްޔިތާ މަރުވުމަށްފަހު މައްޔިތާއަކަށް ނީވޭނެ އަޑެއް. فإنك لا تسمع الموتى، ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ ކަލޭގެފާނަކަށް މަރުވެފައިވާ މީހުންނަކަށް އަޑެއް ނީއްވޭނެޔޭ. އެކަމަކު، ބަދުރު ހަނގުރާމާގެ ދުވަހުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކާފަރުންތައް ވަޅުލި ހިނދު ޙަދީޘް ކުރެއްވި ބަސްފުޅު، ﷲ ތަޢާލާ މުޢުޖިޒާތެއްގެ ގޮތުގަ ކާފަރުންނަށް އަޑު އިއްވި. އެނޫން ޙާލަތެއްގައި ކާފަރަކަށް އަޑެއް ނީވޭނެ، އަދި މުސްލިމަކަށް ވެސް އަޑެއް ނީވޭނެ. އެމީހަކު ވަޅުލުމަށްފަހު ދިރިތިބީން ދައްކާ އެއްވެސް ވާހަކައެއް. އެހެންވީމާ ޤަބުރުގެ ކައިރީގަ އަޑުގަދަކޮށް، އަދި އެތަނުގަ ޤަބުރުގަ ދޭންޖެހޭ ޖަވާބުތައް ކިޔާދީ ހެދުމަކީ އެއީ ބިދުޢައެއް. ބިދުޢަ އިނގޭތަ؟ ބިދުޢައަކީ އެއީ އިސްލާމް ދީނުގަ އަލަށް އުފެދޭ ކަންތައްތައް. ދީނުގެ ނަމުގަ، ދީނީ ކަމެއްގެ ނަމުގަ މީހަކު ދީނީ ކަމެއް އުފައްދާފިއްޔާ އެއީ ބިދުޢައެއް. އެކަމުގެ ސަބަބުން އެމީހަކަށް ލިބޭނީ ޢަޒާބު. އެމީހަކަށް ލިބޭނީ ޢަޒާބު. ސަވާބެއް ލިބޭ ކަމެއް ނޫން ބިދުޢައަކީ އެއީ. އަދި ހަމަ އެގޮތަށް ޖަނާޒާ ކައިރީގަ ބާރަށް ޒިކުރުކޮށް، ޤުރުއާން ކިޔަވާ ހެދުމަކީ އެއީ އެއްވެސް ޙާލެއްގަ ކޮށްގެންވާނެ ކަމެއް ނޫން. އެއީ ޝަރީޢަތާ ޚިލާފު ކަންތައްތައް. ކުރިންވެސް ބުނިހެން މައްޔިތާޔަށް އަޑު އިވޭނެތަ؟ މައްޔިތާއަކަށް އަޑެއް ނީވޭނެ. މައްޔިތާޔަށް ސަވާބު ލިބުމުން އެދި ކުރާ ކަންތައްތަކުގެ ވާހަކަވެސް އުސްތާޒު އެބަ ފިލާވަޅުތަކުގަ ކިޔާދެން. ކަށުނަމާދު. ކަށުނަމާދަކީ އެއީ ކޮންކަހަލަ؟ ކަށުނަމާދަކީ އެއީ ފަރުޟު ކިފާޔަތެއް. ފަރުޟު ކިފާޔަތުގެ މާނައަކީ އެއީ އެއްބަޔަކު ކޮށްފިއްޔާ ދެން ތިބި މީހުންގެ ކިބައިން އެކަމުގެ ފާފަ ފިލާގެން ދާނެ. އެކަމަކު އެއްވެސް ބަޔަކު ނުކޮށްފިއްޔާ އެންމެން ފާފަވެރިވާނެތަ؟ އެންމެން ފާފަވެރިވާނެ. އެއްވެސް ބަޔަކު ނުކޮށްފިއްޔާ ދިރިތިބި ހުރިހާ އެންމެން ފާފަވެރިވާނެ. އެކަމަކު އެއްވެސް ބަޔަކު ކޮށްފިއްޔާ، ދެތިން މީހަކު ވެސް ކޮށްފިއްޔާ، ދެން ތިބި ހުރިހާ އެންމެންގެ މަތިން ފާފަ ފިލާގެން ދާނެ. މީ ވަރަށް ނުރައްކާތެރި ކަމެއް އެއީ. މީހަކު މަރުވީމަ، އެމީހަކުގެ މައްޗަށް ކަށުނަމާދު ނުކުރުމަކީ އެއީ. އެހެންވީމާ މީހުންގެ މައްޗަށް ކަށުނަމާދު ކުރަން ޖެހޭނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ މީހަކު މަރުވީމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފުރަތަމަ ކުރައްވާ ސުވާލު ކުދިންނަށް އިނގޭތަ؟ އޭނާއަށް އެއްވެސް ދަރަންޏެއް އެބައިން ހެއްޔޭ؟ އޭނާއަށް އެއްވެސް ދަރަންޏެއް އެބައިން ހެއްޔޭ؟ ދަރަންޏެއް އޮތްކަމުގަ ވެއްޖިއްޔާ ސުވާލު ކުރައްވަނީ އެ ދަރަންޏާ ހަވާލުވާނީ ކާކު ހެއްޔޭ؟ ނުވަތަ ހަވާލުވެފަ އޮތީ ކާކު ހެއްޔޭ އެ ދަރަނި ދެއްކުމަށް؟ އެއްވެސް މީހަކު އެ ދަރަނި ދެއްކުމަށް ހަވާލު ނުވެއްޖިއްޔާ، ނުވަތަ އެ ދަރަނި ދެއްކުމަށް މީހަކާ ހަވާލުކޮށްފަ ނެތިއްޔާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ މީހެއްގެ މައްޗަށް ކަށުނަމާދެއް ނުކުރައްވާ. ޙަދީޘް ކުރައްވަނީ، "صلوا على صاحبكم." ތިޔަބައިމީހުންގެ އެ ޞާޙިބު މީހާޔަށް ކަށުނަމާދު ކުރާށޭ ތިޔަބައިމީހުން. އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަށުނަމާދު ކުރައްވާފި މީހަކަށް ޤިޔާމަތް ދުވަހުގަ ޝަފާޢަތް ލިބޭނެ. ދަރަންޏަކީ ވަރަށް ނުރައްކާ އެއްޗެއް. ދަރަނީގެ ސަބަބުން މީހާޔަށް ސުވަރުގެ ވަދުވަން އެބަ ހުރަހަކަށްވޭ. އެހެންވިއްޔާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ މީހުންގެ މައްޗަކަށް ކަށުނަމާދެއް ނުކުރައްވާ. ކަށުނަމާދުގެ މާތްކަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "من شهد الصلاة حتى يصلي عليها فله قيراط." މީހަކު ކަށުނަމާދު ކުރަންދެން އެ ކަށުނަމާދު ކަންތައްތަކުގަ ބައިވެރިވެއްޖިއްޔާ، އެމީހާޔަށް ޤީރާތެއްގެ ސަވާބު ލިބޭނެ. ޤީރާތަކީ ކޯއްޗެއްކަން އަދި ކިޔާދޭނަން. ޤީރާތެއްގެ ސަވާބު ލިބޭނެ. "ومن شهدها حتى تدفن فله قيراطان." އަދި މައްޔިތާ ވަޅުލުމަށް ދާންދެން އެ ކަށުނަމާދު ކަންތައްތަކުގަ ބައިވެރިވެއްޖިއްޔާ ދެ ޤީރާތު ލިބޭނެޔޭ. ޞަޙާބީން ހަމަ ސުވާލު ކުރެއްވި ތިކުދިން ތިކުރި ސުވާލު. އެ ކޯންޗެއް ހެއްޔޭ؟ "وما القيراط؟" އެ ކޯންޗެއް ހެއްޔޭ ޤީރާތަކީ؟ ޙަދީޘް ކުރެއްވީ، "مثل الجبلين العظيمين." އެއީ ބޮޑު ސިންގާ ދެ ފަރުބަދަހާ ގިނަ ސަވާބޭ. ބޮޑު ބޮޑު ދެ ފަރުބަދަހާ ގިނަ ސަވާބޭ. އުހުދު ފަރުބަދަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްކެވި. އުހުދު ފަރުބަދަކީ މަދީނާގަ ހުންނަ އެންމެ ބޮޑު އެއް ފަރުބަދަ. އުހުދު ފަރުބަދަ މި ރަށުގެ ފަސް ރަށްވަރުވާނެ. މި ރަށުގެ ފަސް ރަށްވަރުވާނެ އުހުދު ފަރުބަދަ. އެހެންވީމަ ބަލާ ތިކުދިން، މި ރަށުގެ ފަސް ރަށްވަރުވާ ފަރުބަދަޔަކުން އަދި އުސްމިން ވެސް ވަރަށް އުސްވާނެ، މާ ދުރަށް ފެންނާނެ އުހުދު ފަރުބަދަ. އެހެންވީމަ ބަލަ، އެވަރުގެ މި ރަށުގެ 10 ރަށްވަރުގެ ސަވާބު، 10 ރަށްވަރުގެ ސަވާބެއް ލިބޭ ޖަނާޒާއެއްގެ ބައިވެރިވެފަ، ޖަނާޒާގެ ކަންތައްތަކުގަ އެ މީހަކު އުޅެފި ކަމުގަ ވެއްޖިއްޔާ. އެހެންވީމަ ވަރަށް ގިނަ ސަވާބު އެއީ. ވަރަށް ގިނަ ސަވާބު. ޖަނާޒާގެ ބައިވެރިވުން އެއްވެސް ކުއްޖަކު ދޫކޮށްލާގެން ނުވާނެ. އަދި ހަމައެގޮތަށް ޖަނާޒާ ގިނަ މީހުން ބައިވެރިވުމަކީ އެ މައްޔިތާއަށްވެސް ވަރަށް ދަރުމަ ހުރި ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "ما من رجل مسلم يموت فيقوم على جنازته 40 رجلا لا يشركون بالله شيئا إلا شفعهم الله فيه." މުސްލިމެއްގެ ޖަނާޒާގަ ﷲ އަށް ޝަރީކު ނުކުރާ 40 މީހުން ބައިވެރިވެއްޖިއްޔާ، އެމީހުންގެ ޝަފާޢަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ދެއްވާނެ. އެ މަރުވި މީހަށް ދެއްވާނެ ޝަފާޢަތް. އަދި ހަމަ އެގޮތަށް މީހެއްގެ ޖަނާޒާގަ 100 މީހުން ބައިވެރިވެ، އެމީހަކަށް ޝަފާޢަތް ދެއްވުމަށް އެދި ދުޢާކޮށްފިއްޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމުގަ މީހާ ޝަފާޢަތް ދެއްވައޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ޖަނާޒާގަ މީހުން ބައިވެރިވާނެތަ އަޅުގަނޑުމެންނަކީ ގޯސް މީހެއް ކަމުގަ ވެއްޖިއްޔާ؟ ބައިވެރިއެއް ނުވާނެ. އަޅުގަނޑުމެންނަކީ ރަނގަޅު މީހެއް ކަމުގަ ވެއްޖިއްޔާ، ކޮންމެ މީހަކަސް ބުނާނެ، އާ، ވަރަށް ރަނގަޅު މީހެކޭ، އޭނާގެ ޖަނާޒާގަ ބައިވެރިވާން ޖެހޭނެ. ބުނާނެތަ؟ އެހެންވީމަ ރަނގަޅަށް އުޅެން ޖެހޭނެ. އޭރުން އަޅުގަނޑުމެންނަށް ގިނަ މީހުން އަޅުގަނޑުމެން ޖަނާޒާގަ ބައިވެރިވާނެ. އެއީ އަޅުގަނޑުމެންނަށް ލިބޭ އެންމެ ޝަރަފުވެރި ކަންތައް. ދުނިޔޭގަ އޭނާގެ މައްޗަށް ކުރެވޭނެ އެންމެ ފަހު އެންމެ ޝަރަފުވެރި ކަމަކީ ކޮބާ؟ އޭނާގެ ޖަނާޒާގަ ގިނަ މީހުން ބައިވެރިވުން. ޖަނާޒާ ނަމާދު ކުރާ ގޮތް. ޖަނާޒާ ނަމާދުގަ އޮންނާނެ ހަތަރު ތަކުބީރު. އެ ތަކުބީރުތަކަކީ އެއީ އެ ރުކުންތައް. ކޮންމެ ނަމާދެއްގަ އޮންނަ ރުކުންތަކެއް. ޖަނާޒާ ނަމާދުގެ ރުކުންތަކަކީ ކޮބާ؟ ހަތަރު ތަކުބީރު. ކޮންމެ ތަކުބީރަކަށް ފުރަތަމަ މި ﷲ އަކްބަރު ކިޔާފަ ހަށަން ބަންނަނީ. ތިކުދިން ބަލާތި، ﷲ އަކްބަރު ކިޔާފަ ހަށަން ބަންނަނީ. ދެން ކިޔަވަނީ ކޯންޗެއްކަން އިނގޭތަ؟ ސޫރަތުލް ފާތިޙާ. ސޫރަތުލް ފާތިޙާ ކިޔާފަ ކިޔަނީ. އަދި ސޫރަތުލް ފާތިޙާއަށްފަހު ސޫރަތެއް ކިޔެވުން ވެސް މައްސަލައެއް ނެތް. އެކަމަކު ސޫރަތުލް ފާތިޙާ އެކަނި ކީމަ ފުދޭނެ. ދެން އަނެއްކާ ﷲ އަކްބަރު ކިޔާފަ މި ހަށަން ބަންނަނީ. ހަށަން ބަނދެފަ ހުރެގެން ނޫނީ ﷲ އަކްބަރު ކިޔަނީ. ކިޔާފަ ދެން މި ކިޔަނީ ކޯންޗެއް؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މައްޗަށް ޞަލަވާތް. އަޅުގަނޑުމެން އައްތަޙިއްޔާތުގަ މި ކިޔަވާ ޞަލަވާތް. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. އެ ޞަލަވާތް އަޅުގަނޑުމެން މި ކިޔަވަނީ. ތިންވަނަ ތަކުބީރަށްފަހުގަ އެއްވެސް އެއްޗެއް ނުކިޔާނެ. ތިންވަނަ ތަކުބީރަށްފަހުގަ ކުޑަކުޑަ ވަގުތުކޮޅަކަށް މަޑުކޮށްލާފަ، ހަތަރުވަނަ ތަކުބީރަށް ފަހުގަ އަޅުގަނޑުމެން މި މައްޔިތާގެ މައްޗަށް ދުޢާ ކުރަނީ. މައްޔިތާގެ މައްޗަށް މި ދުޢާ ކުރަނީ. އެހެންވީމަ އެ ދުޢާ އަޅުގަނޑުމެން އެބަ އުސްތާޛު އެބަ ގެނެސްދެން. ދެންމެ ކިޔާދިން ޙަދީޘް ކަށު ނަމާދުގަ ﷲ އަށް ޝަރީކު ނުކުރާ 40 މީހުން އެމީހެއްގެ ޖަނާޒާ ކަށު ނަމާދުގަ ބައިވެރިވެއްޖެ މީހަކަށް އެމީހުންގެ ޝަފާޢަތް މާތް ﷲ ލައްވާނެ. ކަށު ނަމާދު ކުރާ ގޮތް ދެންމެ މި ކިޔާދިނީ. މަތީ ކަށު ނަމާދު ކިޔާ ދުޢާތައް އެބަހުރި ބައިވަރު ދުޢާތައް ވާރިދުވެގެން އައިސް. ތި ހުރިހާ ކުދިން ޖެހޭނެ މި ދުޢާ ދަސްކުރަން. އުސްތާޛު ވަރަށް ބޮޑަށް އެދެން މި ދުޢާ ހުރިހާ ކުދިން ދަސްކުރަން. އަޅުގަނޑުމެން ކޮންމެ މީހަކު ވެސް އަޅުގަނޑުމެން ގާތްތިމާގެ މީހުން މަރުވީމަ، އަޅުގަނޑުމެން ބޭނުންވާނެ އަޅުގަނޑުމެން މަންމަމެން އަޅުގަނޑުމެން ގާތްތިމާގެ މީހުން މަރުވީމަ އިމާމުވެ ކުރަން ނަމާދު. އެކަމް އަޅުގަނޑުމެންނަށް މި ދުޢާ ނޭނގޭ ކަމުގަ ވެއްޖިއްޔާ ކުރެވޭނެތަ ނަމާދު؟ ނުކުރެވޭނެ. މި ދުޢާ ޖެހޭނެ ދަސްކުރަން. އުސްތާޛު ތިކުދިންނަށް ދުޢާ ދަސްކުރަން ދީފަ އިން ނޯޓުގަ އިންނާނެ، اللهم اغفر له وارحمه. މިތަނުގަ އިންނާނެ ރޮނގުކޮޅެއް ދަމާފަ. މިތަނުން ކޮންމެ ތަނެއްގަ އިންނާނެ ރޮނގުކޮޅެއް ދަމާފަ. ތިރީގަ އޮންނާނެ ލިޔެފަ، އެ ރޮނގުކޮޅު އިން ތަނުގަ ފިރިހެނެއް ވެއްޖިއްޔާ ކިޔާށޭ له، އަންހެނެއް ވެއްޖިއްޔާ ކިޔާށޭ لها. ބަލާތި. اللهم اغفر له وارحمه. މީ ކާކަށް؟ ފިރިހެނެއް ވެއްޖިއްޔާ. واعف عنه وأكرم نزله ووسع مدخله واغسله بالماء والثلج والبرد ونقه من الخطايا كما ينقى الثوب الأبيض من الخيط الأبيض من الدنس. اللهم أبدله دارا خيرا من داره وأهلا خيرا من أهله وزوجا خيرا من زوجه وأعذه من عذاب القبر ومن عذاب النار وأفسح له في قبوره ونور له فيها. އަދި އެހެން ޙަދީޘެއްގަ އައިސް އިން ތަންކޮޅެއް، اللهم لا تحرمنا أجره ولا تضلنا بعده واغفر لنا وارحمه. އެހެންވީމަ އަޅުގަނޑުމެން އަންހެނެއް ވެއްޖިއްޔާ ކިޔާނެ ކީކޭ؟ اللهم اغفر لها وارحمها وعافها واعف عنها وأكرم نزلها. އެ ހުރިހާ ތަނަކަށް އަންނާނީ ހާ، لها. ވަރަށް ރަނގަޅު. އެހެންވީމަ އުސްތާޛު ދީފަ އިން ނޯޓުން ދަސްކުރާ ކަމުގަ ވެއްޖިއްޔާ އިނގޭ ތިރީގަ އޮންނާނެ ލިޔެލާފަ އުސްތާޛު. އިނގޭ؟ އެހެންވީމަ މި ދުޢާ ޖެހޭނެ ހުރިހާ ކުދިން ދަސްކުރަން. ދަސްކޮށްފަ ޖެހޭނެ އުސްތާޛު ކިޔާދޭން. އޯކޭ. އުސްތާޛު ބުނާނެ ދުޢާ ކިޔާދޭށޭ. ދުޢާ ކިޔާދޭށޭ ކަށުނަމާދު ކިޔާ ދުޢާ. އޭރުން ކަށުނަމާދު ކުރަން ދަސްވި ކަމަށް ވާނީ. ކަށުނަމާދުގަ ހަމަ އިސްކަން ކިޔާ އެއްޗަކީ މީ ދިގު އެއްޗަކަށް މީތި. ދޯ؟ ދެން ކިޔަނީ ބިސްމިއްލާހި. ބިސްމިއްލާހި ވަޢަލާ ސުންނަތި ރަސޫލިއްލާހި ކަށްވަޅަށް ތިރި ކުރަމުން. އެހެންނު؟ މީ ހިނަވަން ފަށަމުން ކީކޭ ކިޔާ ފަށަނީ؟ ބިސްމިއްލާހި. ހުރިހާ ކުދިންނަށް ބިސްމިއްލާހި އެނގޭނެ. ނޭނގޭތަ؟ އެހެންވީމަ ވަޅަށް ތިރި ކުރަމުން މި ކިޔަނީ ކީކޭ؟ ބިސްމިއްލާހި ވަޢަލާ ސުންނަތި ރަސޫލިއްލާހި. އެ ދުޢާ ވެސް އެބަ އާދޭ. ވަރަށް ކުރުކުރު ދުޢާ. ބިސްމިއްލާހި ވަޢަލާ ސުންނަތި ރަސޫލިއްލާހި. ދެން އަޅުގަނޑު ކަށުނަމާދު ކިޔާ ދިގު ދުޢާއަކީ ކޮން ދުޢާއެއް؟ ކަށުނަމާދުގެ ދުޢާ. އެހެންވީމަ މި ދުޢާ ޖެހޭނެ ހުރިހާ ކުދިން ދަސްކުރަން. މި ކަށުނަމާދުގެ ބާބުގެ އެންމެ މުހިއްމު ދުޢާ. އެއްވެސް ކުއްޖަކު ހުރެގެން ނުވާނެ މި ޕްރޮގްރާމް ނިންމާއިރު ކަށުނަމާދު ކިޔާ ދުޢާ ނޭނގޭ ކުއްޖެއް. އަޅުގަނޑުމެންގެ ތެރޭ ގިނަ މީހުންނަކަށް ނޭނގެ ކަށުނަމާދު ކިޔާ ދުޢާއެއް. ރަނގަޅުތަ ގޮތް؟ ކަށުނަމާދުގަ އޭނާގެ މައްޗަށް ދުޢާ ކުރަންވީ ވަގުތުގަ ކުރާނެ ދުޢާއެއް ނޭނގިފަ އަނގަ ލައްޕައިގެން ތިބީ. ރަނގަޅުތަ ގޮތް؟ އެހެންވީމަ އަޅުގަނޑުމެން ޖެހޭނެ މި ދުޢާ ދަސްކުރަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުން އެބަހުރި ބައިވަރު ދުޢާ ދަސް ވާރިދުވެގެން އައިއްސަ. އެހެން އުސްތާޛު މީނަ ތިކުދިންނަށް ޚިޔާރު ކޮށްދީފަ އެއް ދުޢާ، ފަސޭހަ ދުޢާއެއް، ކުރު ދުޢާއެއް، އެންމެ ޞައްޙަ ކަމަށް ފެންނަ ދުޢާ. އިނގޭ؟ މި ދުޢާ ޖެހޭނެ ހުރިހާ ކުދިން މިއަދު ގެޔަށް ގޮސް ދަސްކުރަން. ހަމަ ތަކުރާރުކޮށް ރަނގަޅަށް ދަސްކުރަން ޖެހޭނެ. އުސްތާޛު ސުވާލު ކުރާނަން ދޭތެރެއަކުން މި ދުޢާ ކިޔާލަދޭށޭ. ކަށުނަމާދު ކިޔާ ދުޢާ. ތިކުދިން ތިމަންނަ ފިޤުހުވެރި ދަރިފުޅު ޕްރޮގްރާމް ނިންމައިފީމޭ ބުނެފަ، މީހަކު ކައިރީގަ މި ބުނަނީ، މީހަކު ބުނަނީ ކޮބާ ކަށުނަމާދެއް ކޮށްލަން ހިނގާ ބަލާށޭ. މި ދުޢާ ނޭނގެއްޖިއްޔާ ކަށުނަމާދު ކުރަން އެނގޭތަ އެބަ؟ އޭރުން ކަމަކު ނުދާނެ. އެހެންވީމަ ވަރަށް ލަދުވެތި ކަމަކަށް ވާނެ ކަށުނަމާދު ކިޔާ ދުޢާ ނޭނގެ މި ޕްރޮގްރާމް ނިންމާލީމަ. އުސްތާޛު ވަރަށް ބޮޑަށް ބޭނުން ކަށުނަމާދު ކިޔާ ދުޢާ ތިކުދިން ދަސްކުރަން. އިނގޭ؟ اللهم اغفر له وارحمه وعافه واعف عنه وأكرم نزله ووسع مدخله واغسله بالماء والثلج والبرد ونقه من الذنوب والخطايا كما نقيت الثوب الأبيض من الدنس. اللهم أبدله دارا خيرا من داره وأهلا خيرا من أهله وزوجا خيرا من زوجه. اللهم أعذه من عذاب القبر، اللهم أدخله الجنة، اللهم لا تحرمنا أجره ولا تضلنا بعده. އިނގޭ؟ މި ދުޢާ ޖެހޭނެ ހުރިހާ ކުދިން ދަސްކުރަން. އެއްވެސް ކުއްޖަކު ހުރެގެން ނުވާނެ ދަސް ނުކުރާ ކުއްޖެއް. އެއްވެސް ކުއްޖަކު ހުރެގެން ނުވާނެ މި ދުޢާ ދަސް ނުކުރާ ކުއްޖެއް. އެހެންވީމާ ކަށުނަމާދު ކޮށް އެ ނިމުނީ. ދެން ސަލާން ދޭނީ. ސަލާން ދޭނީ އެއްފަރާތަށް. ދެފަރާތަށް ސަލާން ދިނުމުގެ ވާހަކަ ވެސް އެބައިން އައިއްސަ. ޙަދީޘްގަ އައިއްސަ އޮތީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެފަރާތަށް ކަށުނަމާދުގަ ސަލާން ދެއްވިއޭ. ثلاث خلال كان رسول الله صلى الله عليه وسلم يفعلهن تركهن الناس. ޙަދީޘްގަ އައިސް މިއޮތީ އިބްނު މަސްޢޫދު ވިދާޅުވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢަމަލު ކުރެއްވި ކަމެއް މީސްތަކުން ދޫކޮށްލައިފިއޭ. އެކަމަކީ އެއީ إحداهن التسليم على الجنازة. އެއީ ޖަނާޒާ ނަމާދުގަ ދެފަރާތަށް ސަލާން ދިނުމޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރެއްވި ކަމެކޭ، މީސްތަކުން ދޫކޮށްލައިފިއޭ އެކަންތައް. އެކަމަކު ޙަދީޘްގަ ރިވާވެގެން އައިސް އެބައޮތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހަތަރު ތަކްބީރު ކިޔާފަ އެއްސަލާން ދިން ކަމަށް. އަބޫ ހުރައިރާގެ އަރިހުން أن رسول الله صلى الله عليه وسلم صلى على جنازة فكبر عليها أربعا. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޖަނާޒާއެއް ކުރެއްވިއޭ، ހަތަރު ތަކްބީރު ކިޔެއްވިއޭ، وسلم تسليمة واحدة. އަދި އެކަލޭގެފާނު އެއްސަލާން ދެއްވިއޭ. އެއްސަލާން ދެއްވިއޭ. މި ޙަދީޘަކީ މި އިމާމުލް ބުޚާރީއާ މުސްލިމް ރިވާ ކުރައްވާފައި އޮތް ޙަދީޘެއް. އެހެންވީމަ މި ޙަދީޘްގެ ޞައްޙަކަން ކުރިން ކިޔާދިޔަ ޙަދީޘަށްވުރެ ޞައްޙަކަން ބޮޑު. އެހެންވީމަ އެއްފަރާތަށް ސަލާން ދިނުން އެންމެ ރަނގަޅު ގޮތަކީ، ދެފަރާތަށް ސަލާން ދިން ކަމުގަ ވިޔަސް މައްސަލައެއް ނުވެއްނެތް. އެހެންވީމަ ސަލާން ދޭނެ ކިހިނެއް؟ السلام عليكم ورحمة الله. އެ ނިމުނީ ކަށުނަމާދު ނިމުނީ. އިނގޭ؟ ދެން ޖަނާޒާ އުފުލުމާ ހިސާބަށް ދާނީ. ދެން އަޅުގަނޑުމެން މިސާލަކަށް މިދިޔައީ މިސްކިތަށް. ދިޔައިރު ޖަނާޒާ ނަމާދު ފަށާފި. އެންމެ ފަހު ތަކުބީރުގަ މިތިބީ. އަޅުގަނޑުމެން ކިހިނެއް ހަދާނީ؟ ދެން ޖަނާޒާ ބައިވެރި ނުވާނީތަ؟ ނޯ. އަޅުގަނޑުމެން ހަމަ އެހެން ނަމާދުތަކުގަ ވެސް ގޮއްސަ އިމާމު މީހާ އައްތަޙިއްޔާތަށް އިންނަގަސް ނަމާދުގަ ބައިވެރިވަން އައްލާހު އަކްބަރު ކިޔާފަ. ނުބައިވެރިވަންތަ؟ ބައިވެރިވަން ދޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ އެދާ ގޮތަށް ގޮސް އައްލާހު އަކްބަރު ކިޔާފަ ބައިވެރިވާނެ. ދެން އިމާމު މީހާ ސަލާން ދިނީ. ސަލާން ދިނީ ބާކީ އޮވެ ކިތައް ތަކުބީރު؟ ތިން ތަކުބީރު. އައްލާހު އަކްބަރު ކިޔާފަ އަނެއްކާވެސް ހަމަ ކަށު ނަމާދު ފުރިހަމަ ކުރާނެ. އެހެންވީމަ ކަށު ނަމާދަށް ފަހުން ދެވޭ މީހާއަށްވެސް ކަށު ނަމާދު ފުރިހަމަ ކުރެވޭނެ. ހަމަ އެގޮތަށް އުސްތާޛު ކިޔާދިނިން ޢީދު ނަމާދުގަވެސް އޭނާ ޢީދު ނަމާދުވެސް ފުރިހަމަ ކުރެވޭނެ ފުރަތަމަ ތަކުބީރުން އަދި ލައްވާ ނުލި ކަމުގަ ވީ ނަމަވެސް ދޯ. ޢީދު ނަމާދު ކިޔާދިން އިރުވެސް ބުނިން ދޯ އެ ވާހަކަ. ބައެއް މީހުން ތިބޭނެ ޢީދު ނަމާދު ތަކުބީރު ގެއްލިއްޖެ ދެން ހަދާނެ ގޮތެއް ނޭނގިފަ. އެހެންވީމަ ތި ކުދިން ނުވާނެ ހަދާނެ ގޮތް ނޭނގިފަ ތިބެގެންނެއް. ކިހިނެއް ހަދާނެ ކަށު ނަމާދުގެ ތަކުބީރެއް ފާއިތުވެއްޖިއްޔާ؟ ވާހަކަ ދައްކާ ކުދިން ނާން އެކޮޅަށް އިނގޭ. ކިހިނެއް ހަދާނީ؟ ކިހިނެއް ހަދާނީ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިކަންތައް ވަރަށް ރީތިކޮށް ބަޔާން ކޮށްދެއްވި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ އޮތީ، ތިޔަބައިމީހުން ނަމާދަކަށް އައިއްސިއްޔާ ތިޔަބައިމީހުންނަށް އެ ލިބުން މިންވަރެއް ކުރާށޭ، އަދި وما فاتكم فأتموا، ތިޔަބައިމީހުންނަށް ފާއިތުވީ މިންވަރު ތިޔަބައިމީހުން ފުރިހަމަ ކުރާށޭ. ތިޔަބައިމީހުންނަށް ފާއިތުވީ މިންވަރު ތިޔަބައިމީހުން ފުރިހަމަ ކުރާށޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ما أدركتم فصلوا وما فاتكم فأتموا. ތިޔަބައިމީހުންނަށް ލިބުން މިންވަރެއް ކުރާށޭ، وما فاتكم فأتموا. ތިޔަބައިމީހުންނަށް ގެއްލުން މިންވަރު ތިޔަބައިމީހުން ފުރިހަމަ ކުރާށޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ އޮތީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ކަށުނަމާދަށް ދެވުނީމަ އެބަ އަޅުގަނޑުމެން ޖެހޭނީ ފުރިހަމަ ކުރަން. އަދި ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ނަމާދަކަށް ދިޔައިރު، ކަށުނަމާދު މިއޮތް ކުރަނީ. އެކަމަކު އަޅުގަނޑުމެންނަށް އަދި ފަރުޟު ނަމާދު ކުރާނެ ވަގުތު އެބައޮތް. ފަރުޟު ނަމާދު ކުރާނެ ވަގުތު އެބައޮތް، ބައިވަރު ވަގުތު. އެހެން ވެއްޖެއްޔާ ކިހިނެއް ހެއްޔޭ ހަދާނެ؟ އެހެންވީމަ ފަރުޟު ނަމާދު އަޅުގަނޑުމެންނަށް ނުކުރެވޭނެ ކަމުގެ، ކުރެވޭނެ ކަމުގެ ބިރު ނެތިއްޔާ އަޅުގަނޑުމެން ކަށުނަމާދުގެ ފުރަތަމަ ބައިވެރިވާނެ. އެހެންނު؟ އެކަމަކު އަޅުގަނޑުމެން މި ހިތަށް އަރަނީ މިހާރު އުޅެނީ އަސުރު ވަގުތު ވާށޭ. އަސުރު ވަގުތު ވާށޭ ނޫނީ އިޝާ ވަގުތު ވާށޭ އުޅެނީ. އެހެންވީމަ އެމީހާ މަޣްރިބް ނަމާދު ކޮށްލަން ވަގުތު ނެތިއްޔާ ފުރަތަމަ ކުރާނީ މަޣްރިބް ނަމާދު. އޭނާ ކަށުނަމާދުގަ ބައިވެރިވެގެން ނުވާނެ. އެކަމަކު އިޝާ ނަމާދާ ދޭތެރޭގަ އޭނާޔަށް އަދި ކަށުނަމާދުގަ ހަތަރު ތަކުބީރު ކިޔާލާފަ އޭނާޔަށް އިޝާ ނަމާދުގަ ބައިވެރިވާން ވަގުތު އޮތިއްޔާ ކިހިނެއް ހަދާނީ؟ ފުރަތަމަ ކުރާނީ ކަށުނަމާދު. ވަރަށް ރަނގަޅު. މި ސުވާލުތައް ކުރާނަން އުސްތާޛު. ފަހުން ކުރާނަން. މީ ވަރަށް މުހިއްމު ކުދި ކުދި ސުވާލުތައް. ދަރަނިވެރިޔާގެ މައްޗަށް ކަށުނަމާދު ކުރުން އެބައިން ހެއްޔޭ؟ ދަރަނިވެރިޔާގެ މައްޗަށް ވެސް ކަށުނަމާދު ކުރަން ޖެހޭނެ. މީހާގެ މައްޗަށް ދަރަންޏެއް އޮތްކަމުގަ ވީނަމަވެސް އެމީހާގެ މައްޗަށް ކަށުނަމާދު ކުރަން ޖެހޭނެ. އެކަމަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަރަނިވެރިޔާގެ މައްޗަށް ކަށުނަމާދު ކުރެއްވިތަ؟ ނުކުރައްވާ. ޙަދީޘް ކުރެއްވި، فصلوا على صاحبكم. ތިޔަބައިމީހުންގެ މި ޞާހިބުގެ މައްޗަށް ތިޔަބައިމީހުން ކަށުނަމާދު ކުރާށޭ. އަދި ހަމަ އެގޮތަށް އަމިއްލައަށް މަރުވާ މީހުންގެ މައްޗަށް ވެސް ކަށުނަމާދު ކުރަން ޖެހޭނެ. މީހަކު މިސާލަކަށް ދަންޖެހިގެން މަރުވި. ނޫނީ ފަތާން ނޭނގެ އެނގޭ ހާލުވެސް ކަނޑަށް ފުންމާލައިގެން މަރުވި. ކަނޑަށް ފުންމާލައި. އެމީހާއަކީ އެމީހާ އަމިއްލަ ނަފްސު މަރާލި މީހެއް. ކީއްކުރަން އޭނާ ކަނޑަށް ފުންމާލަންވީ؟ މަރު ނުވަން، މަރުވާނެކަން އޭނާ އެނގޭ ފުންމާލާފި. އެހެންނު؟ ފަތަން ނޭނގެނީސް އޭނާ މި ފުންމާލީ ކަނޑަށް. މަރުވަން ވެގެން. އޭނާޔަށް ކިހިނެއް ވާނީ؟ އޭނާ އަމިއްލަ ނަފްސު އޭނާ މަރާލީ. އެމީހާގެ މައްޗަށް ވެސް ޖެހޭނެ ކަށު ނަމާދު ކުރަން. އެކަމަކު، ރަނގަޅު މީހުން، ރަނގަޅު ޞާލިޙުން އޭނާ ކަށު ނަމާދުގަ ބައިވެރިވެގެން ނުވާނެ. ކީއްވެގެން؟ އެހެން މީހުންނަށް ޢިބްރަތަކަށްޓަކާ، އެމީހާ އެ ކުރީ ގޯސް ކަމެއްކަން އެހެން މީހުންނަށް ވެސް ބުނެދިނުމަށްޓަކާ، ރަނގަޅު ޞާލިޙު މީހުން އޭނާ ކަށު ނަމާދުގަ ބައިވެރިއެއް ނުވާނެ. އެކަމަކު ދެން ތިބި މީހުން އޭނާގެ މައްޗަށް، ދިރިތިބީންގެ ބަޔަކު އޭނާގެ މައްޗަށް ޖެހޭނެ ކަށު ނަމާދު ކުރަން. ކާފަރެއްގެ މައްޗަށް ކަށު ނަމާދު ކުރުން ހުއްދަތަ؟ ކާފަރަކު މަރުވި، އެމީހާގެ މައްޗަށް ކަށު ނަމާދު ކުރާނެތަ؟ ނުކުރާނެ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، "ولا تصل على أحد منهم مات أبدا." ތިޔަބައިމީހުންގެ ތެރެއިން މަރުވާ ކާފިރުންގެ މައްޗަށް ދުވަހަކުވެސް ތިޔަބައިމީހުން ނަމާދު ނުކުރައްޗޭ. "ولا تقم على قبره." އަދި އެ ގަބުރުތަކަށް ޒިޔާރަތްކޮށްގެން ވެސް ނުވާނެ. އެހެންވީމަ، ކާފަރަކު މަރުވެއްޖިއްޔާ، އެމީހެއްގެ ޤަބުރު ކައިރިއަށް ޒިޔާރަތް ކުރުމަކީ ވެސް އެ މަނާވެގެންވާ ކަމެއް، ޙަރާމްވެގެންވާ ކަމެއް. އެ މުސްލިމަކު އެމީހާ ޤަބުރަށް ޒިޔާރަތް ކުރުން. އަދި ހަމަ އެގޮތަށް އެމީހާގެ މައްޗަށް ކަށު ނަމާދު ކުރުން ހުއްދަތަ؟ ކަށު ނަމާދު ކުރުން ހުއްދަތަ؟ ކަށު ނަމާދު ކުރުން ހުއްދަވެގެންނެއް ނުވޭ. ކުޑަކުދިންގެ މައްޗަށް ކަށު ނަމާދު ކުރުން. ކުޑަކުދިންގެ މައްޗަށް ވެސް ކަށު ނަމާދު ކުރަން ޖެހޭނެ. ކުޑަކުއްޖަކު މަރުވީ. އެ ކުއްޖާގެ، ކުޑަކުއްޖާގެ ފުރާނަ އެޅެނީ ތި ކުދިންނަށް އެނގޭތަ ކިތައް މަހުގަކަން؟ ވަރަށް ރަނގަޅު. 4 މަސް ވީމަ އެ ކުއްޖާގެ ފުރާނަ އެޅޭނެ. އެހެންވީމަ 4 މަސް ވުމަށްފަހުގަ، ބަނޑަށް 4 މަސް ވުމަށްފަހު އެ ކުއްޖާ ވެއްޓުނީ. ނޫނީ އެ ކުއްޖާ ބޭރުވީ. އެނގިއްޖެ. މަންމައަށް ގެއްލުމެއް ލިބިގެން އޮޕަރޭޝަން ކޮށްގެން ނަގަން ޖެހުނީ. އެ ކުއްޖާ މަރުވެއްޖެ. އެ ކުއްޖާގެ މައްޗަށް ވެސް ޖެހޭނެ ޖަނާޒާ ވެސް ކުރަން، ނަން ވެސް ކިޔަން ޖެހޭނެ. އެ ކުއްޖާ ޖެހޭނެ ޢަޤީޤާ ވެސް ކަތިލަން. އެކަމަކު 4 މަސް ވުމުގެ ކުރިއަށް މަރުވެއްޖިއްޔަކާ ދެން ނުޖެހޭނެ ޖަނާޒާ ކުރާކަށް. 4 މަސް ވުމުގެ ކުރިއަށް މަރުވެއްޖިއްޔަކާ ނުޖެހޭނެ ޖަނާޒާ ކުރާކަށް، ޢަޤީޤާ ކަތިލާކަށް ނުޖެހޭނެ، ނަން ކިޔާކަށް ނުޖެހޭނެ. 4 މަސް ވުމަށްފަހުގަ އެ ކުއްޖަކު އުފަންވެގެން އެ ކުއްޖަކު މަރުވެއްޖިއްޔާ ޖެހޭނެ ކުއްޖެއް މައްޗަށް ކަށު ނަމާދު ކުރަން ޖެހޭނެ، ކަފުން ކުރަން ޖެހޭނެ، ކުއްޖަކު ޖެހޭނަމަ އެހެން ޖަނާޒާތަކު ވެސް ކުރާހެން ޢަމަލު ކުރަން. އެކަމަކު އެ ކުއްޖާގެ މައްޗަށް، ކުޑަ ކުއްޖާގެ މައްޗަށް، އެ ކުއްޖާގެ މައްޗަށް ކުރާނީ ކޮން ދުޢާއެއް؟ އަޅުގަނޑުމެން ދެންމެ ކީ ދުޢާތައް ކިޔާނީ. މައްސަލައެއް ނެތް އެ ދުޢާ ކިޔަކަސް. އެކަމަކު އެ ކުއްޖާގެ މައިންބަފައިންނަށް ފާފަ ފުއްސެވުމަށް ދުޢާ ކުރާނީ. اللهم اغفر لوالديها. އެގޮތަށް ދުޢާ ކުރާނެ. އެ ކުއްޖާގެ މައިންބަފައިންގެ މައްޗަށް ދުޢާ ކުރާނެ. އެކަމަކު ދެންމެ ކީ ދުޢާ ކިޔުން ވެސް މައްސަލައެއް ނުވެއްނެތް. ޣައިބަށް ކަށު ނަމާދު ކުރުމުގެ ޙުކުމް. މީ ވަރަށް މުހިއްމު ވާހަކަ އަޅުގަނޑުމެން ދައްކަން ޖެހޭ. މީހަކު މަރުވި، ޣައިބަށް ކަށު ނަމާދު ކުރުމަކީ ކޮބާކަން އެނގޭތަ؟ މީހަކު މަރުވި އިންޑިއާގަ މިސާލަކަށް. އިންޑިއާގަ މަރުވި. އިންޑިއާގަ މީހަކު މަރުވި. އެމީހާ ކަށު ނަމާދު މި ކުރަން ބޭނުންވީ މިރަށުގަ. އެ ޣައިބަށް ކަށު ނަމާދު. އެމީހާ އޮތީ ކޮންތާކު؟ އިންޑިއާގަ. އާއިލާ މީހުންތައް އެބަތިބި މިރަށުގަ. އެމީހާގެ މައްޗަށް ކަށު ނަމާދު ކޮށްފި އިންޑިއާގަ. އެހެންވެއްޖެ އަޅުގަނޑުމެންގެ މައްޗަށް ފަރުޟުތަ މިހާރު؟ އަޅުގަނޑުމެންގެ މަތިން ފަރުޟު ކެނޑިއްޖެ. އެއްބަޔަކު ކޮށްފި ދުނިޔޭގެ އެއްވެސް ހިސާބެއްގަ އެއްވެސް ބަޔަކު ކޮށްފި. އަޅުގަނޑުމެން މައްޗަށް ކުރަން ޖެހޭނެތަ އެމީހާގެ މައްޗަށް ޖަނާޒާ؟ ނުޖެހޭނެ ކުރާކަށް ދެނެއް. އެހެންވީމާ އޮތީ ވަރަށް ސާފު ޖަވާބެއް. ފަރުޟު ކިފާޔަތަށް ޖަނާޒާ ނަމާދަކީ. އެހެންވީމާ އެއްވެސް ބަޔަކު އޭނާގެ މައްޗަށް ޖަނާޒާ ނަމާދު ކޮށްފިއްޔާ، އޭނާގެ މައްޗަށް އެއްވެސް ބަޔަކު ޖަނާޒާ ނަމާދު ކޮށްފިއްޔާ، ދެން ދިރިތިބި މީހުން ނުޖެހޭނެ އޭނާގެ މައްޗަށް ޖަނާޒާ ނަމާދު ކުރާކަށް. އެހެންވީމާ، ބޭރުގަ، ރާއްޖޭން ބޭރުގަ ކުރާ ނިޔާވާ މީހާގެ މައްޗަށް ޣައިބަށް ކަށު ނަމާދު ކުރަން އޮތް ކަމެއްތަ؟ އޮތް ކަމެއް ނޫން. އޮތް ކަމެއް ނޫން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަޖާޝީ، އެއީ ޠާއިފުގެ ވެރިޔަކަށް ހުރި މީހާ. ނަޖާޝީގެ މައްޗަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަށުނަމާދު ކުރެއްވި. ކީއްވެގެންކަން އެނގޭތަ؟ އެއީ ނަޖާޝީގެ މައްޗަށް ކަށުނަމާދު ނުކޮށްފާނެ ކަމުގެ ބިރު އެކަލޭގެފާނު އޮތީމަ. ނަޖާޝީ އިސްލާމްވެގެން ހުރީ ސިއްރުން. އަޑުއަހާތި ކުދިން މި ވާހަކަ. ވަރަށް ގިނައިން އަޑުއަހަން ކިޔާދޭން ޖެހޭ ވާހަކަ މި މީހުންނަށް. ނަޖާޝީގެ މައްޗަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަށުނަމާދު ކުރެއްވިއެއްނު ހެއްޔޭ؟ ނަޖާޝީއަކީ އެއީ މުސްލިމެއްކަން އެތަނުގަ ތިބި މީހުންނަކަށް ނޭނގެ. ނަޖާޝީ އިސްލާމްވެގެން އުޅުނީ ސިއްރުން. އެކަމަކު ނަޖާޝީއަކީ މުސްލިމެއްކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެނގިވަޑައިގަންނަވާ. ނަޖާޝީ އަވަހާރަވީ ޚަބަރު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިވިވަޑައިގަތުމުން އެކަލޭގެފާނު މަދީނާގަ ހުންނަވާގެން ޣައިބަށް ކަށުނަމާދު ކުރެއްވި. މި ދަލީލު ނަގާގެން އެހެން މީހުން މި ބުނަނީ ޣައިބަށް ކަށުނަމާދު ކުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އިންޑިއާގަ މަރުވި މީހާގެ މައްޗަށް ކަށުނަމާދު ނުކުރާކަން އަޅުގަނޑުމެންނަށް އެނގޭ ކަމަކަށް ވެއްޖިއްޔާ އަޅުގަނޑުމެން ޖެހޭނެ ޣައިބަށް ކަށުނަމާދު ކުރަން. ޖެހޭނެތަ؟ ޖެހޭނެ. އެމީހާގެ މައްޗަށް ޖެހޭނެ ޣައިބަށް ކަށުނަމާދު ކުރަން. އެގޮތުގެ މަތިން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަޖާޝީގެ މައްޗަށް ކުރެއްވި. ދެން ނަޖާޝީއަކީ ޤައުމުގެ ވެރިއެއް، ރަސްކަލެއް ބޮޑު. ހުރިހާ އެންމެންނަށް އެނގޭ މީހެއް. އެފަދަ މީހެއްގެ މައްޗަށް، ޤައުމުގެ ވެރިއެއްގެ މައްޗަށް، ޤައުމެއްގެ ވެރިއެއްގެ މައްޗަށް، ހުރިހާ އެންމެން ދަންނަ ބޮޑު މީހެއްގެ މައްޗަށް ޣައިބަށް ކަށުނަމާދު ކުރުން ޢިލްމުވެރިން ހުއްދަ ކުރައްވާ. އޭގެ މާނައަކީ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ރައީސް މަރުވި. ރާއްޖޭގެ ރައީސް މަރުވި. އަޅުގަނޑުމެން ރަށްތަކުގަ ތިބި މީހުން މައްސަލައެއް ނެތް ރައީސްގެ މައްޗަށް ކަށުނަމާދު ކުރުމެއް. މައްސަލައެއް ނެތް. އަދި ހަމަ އެގޮތަށް ސައުދީ އަރަބިޔާގެ މުފްތީ މަރުވި. އެ ހުރިހާ އެންމެންގެ މުފްތީ އެއީ. އެހެންނު، ހުރިހާ އެންމެންގެ މައްޗަށް ކަނޑައަޅާފަ ހުރި ބޮޑު މުފްތީއަކީ އެއީ ސައުދީ އަރަބިޔާގެ މުފްތީ. ހުރިހާ ޢިލްމުވެރިން އޮތީ ޢިލްމުވެރިން ކަނޑައަޅާފަ އެއީ މުފްތީއަކީ، ބޮޑު މީހަކީ. އެހެން އެކަލޭގެފާނު އެބޭފުޅަކު މަރުވެއްޖީ އަޅުގަނޑުމެން މައްޗަށް ކަށުނަމާދު ޣައިބަށް ކުރެވިދާނެތަ؟ ކުރެވޭނެ. އެކަމަކު އެނޫން މީހުންގެ މައްޗަށް، މަޝްހޫރު މީހުން، ބޮޑެތި ބޮޑެތީންގެ މައްޗަށް، ނޫން މީހުންގެ މައްޗަށް، އެމީހުންގެ މައްޗަށް ކަށުނަމާދު އެއްވެސް ތަނެއްގަ ކޮށްފަ އޮތިއްޔާ ކަށުނަމާދު ކުރުމެއް ނެތް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘުން އިސްތިދުލާލު ކުރެވޭ ކަމަކީ އެއީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަޖާޝީގެ މައްޗަށް ޣައިބަށް ކަށުނަމާދު ކުރެއްވި. ކާކުގެ މައްޗަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޣައިބަށް ކަށުނަމާދު ކުރެއްވި؟ ނަޖާޝީގެ މައްޗަށް. ނަޖާޝީގެ މައްޗަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޣައިބަށް، ނަޖާޝީއަކީ މީހެއް، ފިރިހެނެއް، ވެރިއެއް، ރަސްކަލެއް އެއީ. ޤައުމެއްގެ ރަސްކަލެއް އެއީ، ރަށެއްގެ ރަސްކަލެއް ނަޖާޝީއަކީ. ނަޖާޝީގެ މައްޗަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޣައިބަށް ކަށުނަމާދު ކުރެއްވި. ކީކޭ ނަޖާޝީ ކާފަރެއްތަ؟ ނަޖާޝީ އިސްލާމްވެގެން އުޅުނީ ސިއްރުން، ވަރަށް ރަނގަޅު. ސިއްރުން އިސްލާމްވެގެން އުޅުނީ. އެހެން މީހުންނަކަށް ނޭނގެ ނަޖާޝީއަކީ މުސްލިމެއް ކަމެއް. ނަޖާޝީގެ ވަރަށް ގާތް މީހުންނަށް އެނގިދާނެ. އެމީހާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހިތްޕުޅަށް އަރާވަޑައިގަތީ ނަޖާޝީއަކީ މުސްލިމެއް ކަމެއް މީހުންނަކަށް ނޭނގޭނެ. އެމީހާ ކަށުނަމާދު ނުކޮށް ވެސް ވަޅުލަފާނެ ނޫންތަ؟ އެހެންވީމަ ނަޖާޝީގެ މައްޗަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަށުނަމާދު ކުރެއްވި. އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު މަރުވި. މަރުވީމަ އަޅުގަނޑުމެންނަށް އެމީހާގެ މައްޗަށް ކަށުނަމާދުގަ ބައިވެރިއެއް ނުވެވުނު. ދެން އަޅުގަނޑުމެން ބޭނުމީ އެމީހާގެ މައްޗަށް ކަށުނަމާދު ކުރަން. ކިހިނެއް ހަދާނީ؟ އެމީހާގެ މަހާނަ ކާރިއަށް ދާން ޖެހެނީ ދެން. އެމީހާ ކާރި މަހާނަ ކާރިއަށް ގޮސް، ޤިބްލާ ކުރިމަތިލާގެން ހުރެ، މަހާނަ އޮންނަ ކުރިމަތީގަ އެހެންނު؟ ޤިބްލާ ކުރިމަތިލާގެން ހުރެ، އެ މައްޔިތާގެ މައްޗަށް ކަށުނަމާދު ކުރެވޭނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޒަމާނުގަ އުޅުއްވި މީހެއް އިނގޭ. އެމީހާއަކީ އެއީ މިސްކިތް ސާފު ކުރަން އުޅުނު އަންހެނެއް، ކަޅު އަންހެނެއް. ކަޅު ނަސްލުގެ އަންހެނެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ދެން މި މީހާ ނުފެންނަން ފަށާފި ކުއްލިއަކަށް. އެމީހާ ގެއްލިއްޖެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުވާލު ކުރެއްވި، ކޮބާ ހެއްޔޭ އަންހެނާ؟ މިސްކިތް ސާފު ކުރަން އުޅުނު އަންހެނާ ކޮބާ ހެއްޔޭ؟ ބުނިޔާ ޞަޙާބީ ބޭކަލުން ވިދާޅުވަނީ، އެމީހާ މަރުވެއްޖެ. މަރުވީމަ ވަޅުލާފީމޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، ކީއްވެ ހެއްޔޭ ތިމަން ކަލޭގެފާނަށް ޚަބަރު ނުކުރީ؟ އެއްކަލަ މީހާއަކީ ކަޅު ނަސްލުގެ މީހަކަށް ވާތީ ނޫނީ، ވަރަށް ނިކަމެތި މީހަކަށް ވާތީ، އެބޭކަލުން ވަޅުލީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މާ ބޮޑަކަށް އަންގާލުމުގެ ޚިޔާލެއް ނުވެއްނެތް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބައެއް ޖަނާޒާތަކުގަ ބައިވެރިވެ ވަޑައި ނުގަންނަވާ ވިއްޔަ. އެހެންވީމަ އެގޮތުގެ މަތިން އަންގާ ނުލީ. ވަޅުލީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި ތިމަންނަ ދައްކާށޭ އެމީހާގެ ޤަބުރު އޮތްތަން. އެމީހާގެ މަހާނަ ދައްކާށޭ. ދެން ވަޑައިގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަޑައިގެން އެއްކަލަ ޤަބުރުގެ ކައިރީގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހަމަ ހަތަރު ތަކުބީރު ކިޔާފަ ހަމަ ކަށުނަމާދު ކުރާހެން ކަށުނަމާދު ކުރެއްވި. އެހެންވީމަ މީހަކު މަރުވެއްޖިއްޔާ، އެމީހާގެ މައްޗަށް ކަށުނަމާދު ކުރަން ބޭނުންވާ މީހާ ކިހިނެއް ހަދާނީ؟ މަހާނަ ކައިރިއަށް ގޮއްސަ ކަށުނަމާދު ކުރާނީ. އެއީ ކަށުނަމާދު ކުރާ ގޮތަކީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުންނަތުން ސާބިތުވެގެންވޭ. ކަށުނަމާދުގަ ސަފުތައް ގިނަކޮށްލުން. އަޅުގަނޑުމެން ކަށުނަމާދުގަ، ކަށުނަމާދު ކުރާއިރު، އެންމެ ސަފަކަށް ދިގުދިގުކޮށް ހެދުމުގެ ބަދަލުގަ ހަތް މީހުން، ފަސް މީހުން ނުވަތަ ތިން މީހުން ލާ ބައިވަރު ސަފުތަކެއް ހެދުމަކީ އެއީ ސުންނަތްވެގެންވާ ރަނގަޅު ގޮތަކީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ما من ميت يموت فيصلى عليه ثلاثة صفوف من المسلمين إلا أوجب. މީހަކު މަރުވެގެން އެމީހާ ކަށުނަމާދުގަ ތިން ސަފު މީހުން ބައިވެރިވެއްޖިއްޔާ، ތިން ސަފުގެ މީހުން ބައިވެރިވެއްޖިއްޔާ އެމީހާޔަށް ވާޖިބުވެގެންވޭ ކޮންތަނެއް؟ ސުވަރުގެ. ސުވަރުގެ ވާޖިބުވެގެން. އެހެންވީމަ، ގިނަ ސަފުތައް ޖެހޭނެ ހަދާލަން. ގިނަ ސަފުތައް، ސަފުތައް ގިނަކޮށްލުމަކީ އެކަމް ވަރަށް ބައިވަރު މީހުންތައް އެބައޮތް. އެހެންވީމަ، ސަފުތައް ގިނަ ކުރާކަށް ތިން މީހުން، ތިން މީހުން ލާގެން ހަދާކަށް ނުޖެހޭނެ ކޮންމެހެންނެއް. އެކަމް ވަރަށް މަދު ބައެއް ތިބި. މިސާލަކަށް 10 ވަރަކަށް މީހުން ތިބިއްޔާ، ތިން މީހުން ހަތަރު މީހުން ލާގެން ސަފުތައް ގިނަކޮށްލާނެ. އެގޮތަށް ހަދާނެ. އެކަމަކު އެ 10 މީހުން އެއް ސަފެއްގަ ތިބުން ރަނގަޅުތަ؟ އެކީވެ މި ޙަދީޘަށް ޢަމަލު ކުރުމުގެ ގޮތުން. އެހެންވީމަ، މީހަކު މަރުވެއްޖިއްޔާ އެމީހާގެ ކަށުނަމާދުގަ ގިނަ ސަފުތައް ބައިވެރިކުރުމަކީ އެއީ އެދެވިގެންވާ ގޮތަކީ. ޖަނާޒާއަށް ތަބާވުމެއް ނެތި. ކޮބާ ޖަނާޒާއަށް ތަބާވުމަކީ؟ މައްޔިތާގެ ފޮށި ފަހަތުން ދަނީ ދޯ؟ ފޮށި ފަހަތުން ދިޔުން އަންހެނުންނަށް ހުއްދަތަ؟ ހުއްދައެއް ނޫން. މައްޔިތާގެ ގަބުރުގެ ފަހަތުން ދިޔުން އަންހެނުންނަށް ހުއްދަވެގެންނެއް ނުވޭ. އެކަމަކު ކަށުނަމާދުގަ ބައިވެރިވެވޭނެތަ؟ ކަށުނަމާދުގަ ބައިވެރިވާން ޖެހޭނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ ޞަޙާބީ ބޭކަލުން އެބަހުރި ބައިވެރިވެފަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފަހަތުގަ އަބޫ ޠަލްޙާޔާ އަދި އުއްމު ސަލީމާ، އުއްމު ސަލީމް ވެސް އަންހެނަކު ވެސް ބައިވެރިވިކަން އެބަހުރި ޙަދީޘްތައް. އެހެންވީމަ، އަންހެނުންނަށް ޖަނާޒާގަ ބައިވެރި ވެވޭނެ. އަންހެނުންނަށް ޖަނާޒާގަ ބައިވެރި ވެވޭނެ. ޢަޞުރު ނަމާދުގެ ފަހުގަ ޖަނާޒާ ނަމާދު ކުރެވިދާނެ. އެއީ ކީއްވެގެން؟ އަސްލަކީ ޢަޞުރު ނަމާދުގެ ފަހުގަ އެއްވެސް ސުންނަތް ނަމާދު ކުރެވޭނެތަ؟ ނުކުރެވޭނެ. އެކަމަކު އަޅުގަނޑުމެން މިސްކިތަށް ދިޔައީ، މިސްކިތުގަ މަސްޖިދު ސުންނަތް ކުރެވޭނެތަ؟ ކުރެވޭނެ. ކޮބާ؟ އަހަށްދޭލަ ފަހަތަށް. އުސްތާޒު ބުނިން ދޯ މިއަދު ލާނެވޭ ތަނަށް. އަދެ. އަދެ ދޯ. ދެން ވާހަކަ ނުދައްކައްޗޭ. އިނގޭ؟ ޢަޞުރު ނަމާދުގެ ފަހުގަ އަޅުގަނޑު މިސްކިތަށް ގޮއްސިއްޔާ، މަސްޖިދު ސުންނަތް ކުރަން ޖެހޭނެތަ؟ ކުރަން ޖެހޭނެ. އެ ކީއްވެގެން؟ ސަބަބެއް މެދުވެރިވެގެން ކުރާ ނަމާދުތައް ކުރަން ޖެހޭނެ. ޖަނާޒާ ނަމާދަކީ ސަބަބެއް މެދުވެރިވެގެން ކުރޭ ނަމާދެއްތަ؟ ވަރަށް ރަނގަޅު. އެހެންވީމަ ސަބަބެއް މެދުވެރިވެގެން ކުރެވޭ ނަމާދުތައް ކުރެވިދާނެ. ޢަޞުރު ނަމާދުގެ ފަހުން އެހެންވީމަ ޖަނާޒާ ނަމާދު ކުރެވިދާނެ. ބައިވަރު މީހުންގެ މައްޗަށް އެއްފަހަރާ ޖަނާޒާ ކުރާނެ ކިހިނެއް ހެއްޔޭ؟ ވަކިވަކިންތަ ކުރަން ޖެހޭނެ ކޮން މީހެއްގެ މައްޗަށް ޖަނާޒާ؟ ކިޔާދީބަލަ ކޮންމެސް ކުއްޖެއް. ބައިވަރު މީހުންތަކެއް، އަންހެނުންތަކަކާ ފިރިހެނުންތަކެއް މަރުވެގެން މިހާރު މި އުޅެނީ. މިސާލަކަށް ފަސް ވަރަކަށް މީހުން މިހާރު މަރުވެއްޖެ. އޭގެ ތެރޭގަ ހިމެނެނީ ދެ އަންހެނުންނާ ތިން ފިރިހެނުންނާ. ކިހިނެއްކަންގައި ތި ކުދިން ހަދާނީ؟ އިމާމު މީހާ ކުރިމައްޗަށް ހުރިހާ މައްޔިތުންތަކެއް އަތުރާލާނީ. ފިރިހެނުންގެ ބޯތައް އިމާމު މީހާ ދިމާލަށްވާ ގޮތަށް، އަންހެނުންގެ ހަށިގަނޑުގެ މެދު އިމާމު މީހާ ދިމާވާ ގޮތަށް. އޭރުން ހުންނާނީ ފިރިހެނުންގެ ބޯތަކާ ދިމާލުގެ އިމާމު މީހާ ހުންނާނީ، އޭގެ މާނައަކީ އަންހެނުންގެ ގަބުރުތައް ހުންނާނީ މެދަށްވާ ގޮތަށް، އިމާމު މީހާ ދިމާވާ ގޮތަށް. އެންމެ ފުރަތަމަ އެއްލާނީ ކޮންބައެއް؟ ފިރިހެނުންތަ އަންހެނުންތަ؟ ފިރިހެނުން. ވަރަށް ރަނގަޅު. އެންމެ ފުރަތަމަ ބައިތިއްބާނީ ފިރިހެނުންތައް. އޭގެ ތެރޭގަވެސް އެންމެ ބޮޑަށް ޤުރުއާން ހިތުދަސް މީހާ އެންމެ އިސްކުރަން ޖެހޭނީ. އެގޮތަށް އެންމެ މާތް މީހާ އެގޮތަށް ތަރުތީބު ކުރަން ޖެހޭނީ. ވަޅުލާއިރުވެސް ތަރުތީބު ކުރަން ޖެހޭނީ އެގޮތަށް. އެންމެ މާތް މީހާ، އޭގެ ތެރެއިން އެންމެ ބޮޑަށް ކީރިތި ޤުރުއާން ހިތުދަސް މީހާ އެންމެ މާތް މީހާ ނޫންތަ؟ ކީރިތި ޤުރުއާން ހިތުދަސް މީހާ އެގޮތަށް ވަޅުލަން ޖެހޭނެ. އެހެންވީމަ ބައިވަރު މީހުން މައްޗަށް ޖަނާޒާ ކުރާއިރު، ކަށު ނަމާދު ކުރާއިރު، އިމާމު މީހާ މިހިރީ ޤިބުލަޔަށް. ފުރަތަމަ ގެންނަނީ ފިރިހެން މީހާ. ފިރިހެން މީހާގެ ކޮންތަނެއް ބާއްވާނީ އިމާމު މީހާ ދިމާލަށް؟ ބޯ. އެހެންވީމާ އިމާމު މީހާ ގޮސް ހުއްޓޭނީ ފިރިހެނެއްގެ ވެއްޖިއްޔާ އޭނާގެ ބޮލާ ދިމާލުގަ. އޭނާގެ ބޮލާ ދިމާލުގަ ހުއްޓެން ޖެހޭނީ. އަންހެނެއް ވެއްޖިއްޔާ މެދުގަ. އެހެންވީމާ ހަނދާން ކުރާތި ކުދިން. ވަރަށް ގިނަ މީހުން ނޭނގޭ ކަމެއް މީ. އިމާމު މީހާ ހަމަ ގޮސް ހުއްޓިދާނެ ކޮންމެ ތަނަކުވެސް. ކޮންމެ ތަނަކު ގޮސް ހުއްޓިގެން ނަމާދު ކޮށްފާނެ. ރަނގަޅުތަ؟ ރަނގަޅެއް ނޫން. އެހެންވީމާ ފިރިހެނެއްގެ ވެއްޖިއްޔާ ބޮލާ ދިމާލުގަ އިމާމު މީހާ ހުއްޓޭނީ، އަންހެނެއްގެ ވެއްޖިއްޔާ މެދާ ދިމާލުގަ ހުއްޓޭނީ. އަންހެނުންތަކާ ފިރިހެނުންތަކާ ވެއްޖިއްޔާ ކިހިނެއް ތަރުތީބު ކުރާނީ؟ ހުރިހާ ފޮއްޓެއް އެއްވަރަކަށްތަ ބަހައްޓާނީ؟ އެއްވަރަކަށް ނޫން. ކިހިނެއް ތަރުތީބު ކުރާނީ؟ އިމާމު މީހާ ދިމާލަށް ފިރިހެނުންގެ ބޯތައް ހުންނަ ގޮތަށް، އަދި ފިރިހެނުންތަކުގެ ބޯތަކާ ދިމާލަށް އަންހެނުންގެ ހަށިގަނޑުގެ މެދުތައް، ފޫޅުތައް ދިމާވާ ގޮތަށް ޖެހޭނީ ތަރުތީބު ކުރަން. އޭރަށް އިމާމު މީހާ ހުންނާނީ އެ ތަރުތީބުން. އެހެންވީމަ އެއްކަށު ނަމާދަކުން ހުރިހާ އެންމެންގެ މައްޗަށް ނިމޭ. ނުނިމޭނެތަ؟ އެއްކަށު ނަމާދަކުން ހުރިހާ އެންމެންގެ މައްޗަށް ނިމިގެން ދާނެ އޭރަށް. ދެން އޮތީ މައްޔިތާ ވަޅުލުން. މައްޔިތާ ވަޅުލުމަކީ ވެސް އެއީ ފަރުޟު ކިފާޔަތެއް. މައްޔިތާއަކީ ކާފަރެއް ކަމުގަ ވީނަމަވެސް ޖެހޭނެ ވަޅުލަން. އެކަމަކު، މުސްލިމުންގެ ގަބުރުސްތާނުގަ ކާފަރު މީހާ ވަޅުލާނީ؟ މުސްލިމުންގެ ގަބުރުސްތާނުގަ ވަޅުލާގެން ނުވާނެ. ކާފަރުން ޖެހޭނީ ކާފަރުންގެ ގަބުރުސްތާނުގަ ވަޅުލަން. މުސްލިމުން ޖެހޭނީ ޚާއްޞަ ގަބުރުސްތާނެއް އޮންނަން. ކާފަރުން ނުވާނެ މުސްލިމުން ގަބުރުސްތާނަށް ވައްދާގެން. އެކަމަކު ކާފަރު މީހާ ވެސް ވަޅުލުމަކީ އެއީ ފަރުޟު ކިފާޔަތެއް. ހަނދާން ކުރާތި، މީ ކާފަރެކޭ މީނާ ވަޅުލާކަށް ނުޖެހޭނޭ ކިޔާފަ އޭނާ ބޭއްވުމަކީ ރަނގަޅުތަ؟ އަޅުގަނޑުމެން ފާފަވެރިވާނެ، މުސްލިމުން ފާފަވެރިވާނެ ކާފަރަކު ވަޅުނުލާ ބޭއްވިއްޔާ. އެހެންވީމަ އެމީހާ ޖެހޭނެ، އެމީހާ ވެސް ވަޅުލަން ޖެހޭނެ. އެކަމަކު ހިނަވާނެތަ؟ ނުހިނަވާނެ. ކަށު ނަމާދު ކުރާނެތަ؟ ކަށު ނަމާދެއް ނުކުރާނެ. ވަރަށް ރަނގަޅު. ވަޅު ކޮންނާނީ ކިހިނެއް ހެއްޔޭ؟ ބަލާ ފޮޓޯލާ. ވަޅު ކޮނުމުގެ ދެގޮތެއް އެބައޮތް. އެއްގޮތަކީ އެއީ އައްލަޙުދު ކިޔާ އެއްޗެއް. ދެވަނަ ގޮތަކީ އެއީ އައްޝައްޤު ކިޔާ އެއްޗެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، "اللحد لنا والشق لغيرنا." ލަޙުދު ވަނީ ތިމަންމެންނަށޭ، ޝައްޤު ވަނީ ތިމަންމެން ނޫން މީހުންނަށޭ. އޭގެ މާނައަކީ ކާފަރުންނާ ޔަހޫދީންނާ މި މީހުންނަށޭ ޝައްޤު ވަނީ، މުސްލިމު ނޫން މީހުންނަށް. ލަޙުދު ހަދާ ގޮތަކީ ވަޅު ކޮންނަނީ. ބަލަ، ވަޅު ކޮންނަނީ، ކޮންނަނީ. ރާއްޖޭގަ މިއޮންނަ ބިންގަނޑަކު ނެހެދޭނެ ލަޙުދެއް. ވެއްޓޭނެ ގޮނޑޮޅި. ރާއްޖޭގަ މިއޮތް ބިންގަނޑަކު ނެހެދޭނެ ލަޙުދެއް. އެކަމަކު ރާއްޖޭން ބޭރުގަ މިހުންނަ ތަނުގަ ހެދޭނެ ލަޙުދު. ހަރު ބިންގަނޑުތަކުގަ. އިނގޭ؟ ކޮންނަނީ މިތަނުން މި. އިނގޭ؟ ކޮނެފަ ވަރަށް ފުންކޮށް ކޮނެވިއްޖެ. ކޮނެވުނީ މިހަދާ އެއްޗަކީ މިތަނުން އަޑިން ދެން މި ކޮންނަނީ. ލަޙުދު ހަދާ ގޮތް ބަލަ. މިހާރު މިއޮތީ ލަޙުދު. ކޮނެފަ މިއޮތީ ދޯ؟ ދެން މިއޮތީ މިތަނުން އަޑިން ކޮނެލާފަ އޮތީ، މައްޔިތާ އޮތީ ލާފަ ލަހުދުގެ ތެރެއަށް. ދޯ؟ ފެނިއްޖެތަ؟ މިއޮތީ ވަޅު ކޮނެފަ، ވަޅު ކޮނެފަ، ކޮންނަމުން ކޮންނަމުން ގޮސް އަޑިއަށް ފުންކޮށް ކޮނެފަ. ދެން މި ކޮނެނީ މިތަނުން އަޑިން. މިތަނުގެ މަތީގަ އޮންނަ ބައެއް ނުވެ ވެއްޓޭނެ ރާއްޖޭގެ ބޭރުގަ މި ހުންނަ ހަރު ބިންގަނޑުތަކުން. މިތަން އެކަމަކު ރާއްޖޭގަ ވެއްޓޭނެތަ މިތަން؟ ވެއްޓޭނެ ދޯ ކޮންނައިރަށް. އަޑިއަށް ކޮނެފަ އަނެއްކާ މިތަން ކޮނެފިޔާ ވެއްޓޭނެ ދޯ؟ އެކަމަކު ރާއްޖޭން ބޭރުގަ މި ހުންނަ ފަސްގަނޑުތަކުން ނުވެ ވެއްޓޭނެ. ވަރަށް ހަރުވާނެ ފަސްގަނޑުތައް. މިހެން ހަދާފަ އަތެއްވެސް ކޮއްޕައެއް ނުލެވޭނެ ފަސްގަނޑު ތެރެއަކަށް. ވަރަށް ހަރުވާނެ. ދެން މަޑުކުރޭ. ލަހުދު ތެރެއަށް މިލަނީ. ލާފަ ދެން މި ހަދާ ގޮތަކީ، ދެން މިތަނުގަ ގާތައް ޖައްސަނީ ދޯ؟ މިތަނުގަ ޖައްސަނީ ގާ ފަންތޮރިގަނޑެއް ނޫނީ ގާތަކެއް މިހެން ހިލަތަކެއް އަތުރާފަ. ދެން ފަސް މި އަޅަނީ ކޮން ވަޅަކަށް؟ އެއްކަލަ މި ދިމާލުގަ މި ވަޅަށް. މައްޔިތާ މިއޮތީ ކޮންތާކު މިހާރު؟ މި ޓީވީ ދަށުގަ މިއޮތް ދިމާލުގަ ދޯ؟ އެހެންނު؟ މައްޔިތާ މިލީ ކޮންތާކަށް؟ މިތަން ކޮނެފަ. މި ދިމާލުގަ މިއޮތީ ވަޅު ކޮނެފަ. އެހެންވީމަ މިއޮތީ ފެންނަން ބަލަ. ލަހުދު. ލަހުދު ހަދާގެން މިއޮތީ. މިއޮތީ ހުދު ކުލައިގެ މިއޮތީ މައްޔިތު މީހާ. މިއޮތީ މައްޔިތު. މިއޮތީ ވައިޓު ކުލައިގެ. ފެނޭތަ އެބަ؟ ފެނިއްޖެތަ؟ މިއޮތީ ހުދު ކުލައިގެ މައްޔިތާ ދޯ؟ މިއޮތީ ވަޅު ކޮނެފަ، ލަހުދު ހަދާފަ. އެހެންވީމަ ރާއްޖޭން ބޭރުގަ. މިހާރު މި ކިޔަނީ ފޮއްޓަށްލާ ގޮތުގެ ވާހަކަ. ފޮއްޓަށްލާ ގޮތުގެ ވާހަކަ މިހާރު މި ކިޔާދެނީ. އިނގޭ؟ އަޑު އިށީނދެ، އިށީނދެ. އެހެންވީމަ ލަހުދު ހަދަނީ މިހާރު އަޅުގަނޑުމެން ފެންނަނީ ސައުދީ އަރަބިއާ ތަންތަނުގަ، މަދީނާ ތަންތަނުގަ ހަދާނީ ލަހުދު. ޙަދީޘްގަ އައިސް އޮތީ، "اللحد لنا والشق لغيرنا." ލަހުދު ވަނީ ތިމަންމެންނަށޭ، ޝައްޤު ވަނީ ތިމަންމެން ނޫން މީހުންނަށޭ. އެހެންވީމަ ލަހުދު ފެނިއްޖެތަ؟ ކޮބާ ލަހުދު ހަދަނީ ކިހިނެކޭ؟ ވަޅެއް ކޮނެފަ، އަޑިއަށް ދިގުކޮށް ކޮނެފަ، ދެން އެތެރެން މި ކޮންނަނީ ދޯ؟ ކޮނެފަ ދެން މައްޔިތާ ވަޅުލާފަ، މައްޔިތާގެ އެތަނު ތެރެއަށް ލާފަ، ދެން ބޭރުން ގާ ޖައްސަނީ، ގާ ޖައްސާފަ، އެ ވެލިތައް ދެން އަޅަނީ ފުރަތަމަ ކޮނުން ވަޅަށް. އެހެންނު؟ ދެވަނަ ކޮނުން ވަޅަކީ އެއީ އަޑި. މިހާރު އުސްތާޛު މި ކޮންނަނީ މިތަނުން ވަޅެއް. ކޮންނަމުން ކޮންނަމުން ގޮއްސަ މިތަނުން މި ކޮންނަނީ ދަށުން ދޯ؟ މައްޔިތާ މި ދަށަށް. އެނގިއްޖެތަ؟ އެބަހުރިތަ ނޭނގޭ ކުއްޖެއް؟ ސައިޑަކުން މި ކޮންނަނީ. އެންމެ އަޑިން މި ކޮންނަނީ ސައިޑަކުން. ކޮނެފަ މައްޔިތާ ލާފަ، ބޭރުން ގާ ޖައްސާފަ ނޫނީ، މި ފަންތޮށިގަނޑެއް ނޫނީ ހިލަ ޖައްސާފަ މި ދެން ފަސް އަޅަނީ ކޮން ވަޅަކަށް؟ ބޮޑު ވަޅަށް. އޭރަށް މައްޔިތާ ގާ ފަސް އެޅޭނެތަ؟ ނޭޅޭނެއްނު ދޯ؟ ފަސްތައް ހުންނާނެ އަނެއް ވަޅު. މައްޔިތާ ގާކަށް ނޭޅޭ ފަހެއް. ދެން އޮތީ ޝައްޤު. ޝައްޤަކީ އަޅުގަނޑުމެން ރާއްޖޭގަ މި ކޮންނަހެން މި ކޮންނަނީ. ތަންކޮޅެއް ބޮޑު ވަޅެއް ކޮނެފަ، ދެން އެތެރޭ މައްޔިތާ ލެވޭ ވަރުގެ ތަނެއް ކޮނެފަ، މި މައްޔިތާ ލާފަ، މައްޔިތާގެ މަތިގަނޑު މަތީގަ މި ގާތައް އަތުރަނީ. ބަލަ، ޝައްޤު. ތިކުދިންނަށް އެހެން ފޮޓޯއެއް އުސްތާޛު ދައްކާލާނަން އަދި. މިއޮތީ ޝައްޤު. ބަލަ. މިއޮތީ ލަހުދު ހަދާފަ. މިއޮތީ ލަހުދު ކޮންނަމުން ކޮންނަމުން ގޮއްސަ މިއޮތީ އަޑިން ވެސް ކޮނެފަ. ދެން މި ކޮންނަނީ އަޑިއަށް ދޯ؟ މި ހިސާބުން ފެށިގެން މައްޔިތާ މިތަނު ތެރޭގަ އިންނާނީ. މިތަނު ތެރޭގަ އަޑީގަ އޮންނާނީ ކޯންޗެއް؟ މައްޔިތާ ލާ ގޮތަށް އޮންނާނީ ހަދާފަ. އިނގޭ؟ ލަހުދު ތެރެއަށް ލާފަ، މިތަނު ތެރެއަށް އަޑިއަށް މައްޔިތާ މިލަނީ. ޝައްޤުގަ މިވާ ގޮތަކީ ބޮޑު ވަޅެއް ކޮނެފަ ދެން މި ކޮންނަނީ މައްޔިތާ ލެވޭ ވަރަށް. އެއީ އެއްކަލަ ފޮށި ރާއްޖޭގަ ވެއްޖިއްޔާ ދޯ؟ ދެން މައްޔިތާ މިލަނީ މިތެރެއަށް ލާ މަތިން ހިލަ ޖައްސާ މިލަނީ. އެކަމަކު ރާއްޖޭގަ ބިންގަނޑަކު ނުވެން ހެދޭނެ މި ގޮތަކަށް. ރާއްޖޭގަ ބިންގަނޑުގަ މައްޔިތާ މިތަނަށް ލާފަ ގާ ޖައްސާއިރު މައްޔިތާ ގާ މައްޗަށް ވެލިތައް އެޅޭނެ. އެޅޭނެތަ؟ އެ ކަމުދާ ގޮތެއް ނޫން. އެހެންވީމަ ރާއްޖެ މިލަނީ ފޮއްޓަކަށް. ފޮއްޓަކަށް ލާ ފޮށި މި އޮޅަނީ. އޭރު މައްޔިތާ ގަޔަށް އެޅޭނެތަ ފަސްތައް؟ ނޭޅޭނެ. އެހެން މައްޔިތާ ގާ މައްޗަށް ފަސް އަޅާގެން ނުވާނެ. އިށީނދެ. މިހާރު ފެނިއްޖެ ދޯ؟ ލަހުދުއާ ކޯންޗަކާ މި ކިޔަނީ؟ ޝައްޤު. اللحد لنا. ތިމަންމެން އެކަމަކު ލަހުދު ހަދަން އުނދަގޫ ތަންތަނުގަ ރާއްޖޭގަ ބިންގަނޑަކު ނެހެދޭނެ. ސްރީލަންކާ ތަންތަނުގަ ނެހެދޭނެ. ސްރީލަންކާގަ ވެސް ހަދާ ގޮތަކީ ޝައްޤު ހަދަނީ. އަޑުއަހާ، އުސްތާޛު ދިޔަން ސްރީލަންކާގަ ވެސް މައްޔިތާ ވަޅުލާ ތަނަކަށް. ޝައްޤު ހަދަނީ އެމީހުން. އެމީހުން އޮންނަނީ މިގޮތަށް ވަޅުގަނޑެއް ކޮނެފަ. މައްޔިތާ ނުގެންނާ ރާއްޖޭގަ މިގެންނާ ފޮއްޓަށްލާގެންނޭ ބޭރު ގައުމުތަކު އެނގޭ. މައްޔިތާ ގެންނާނީ ހަމަ ކަފުނުގަ. ރާއްޖޭގަ މިގެންނާނީ ފޮއްޓަކަށްލާގެންނެއްނު. އަޅުގަނޑުމެންނަށް ފެންނަނީ ބޭރު ގައުމުތަކު ހަމަ މައްޔިތާ އޮންނާނީ ހަމަ މިހެން. ވަރަށް ދެރަވާނެ މައްޔިތާ ވަޅަށް ތިރިކުރާ ވަގުތު. ހިތަށް އަސަރު ކުރާ މީހަކު ވަރަށް ދެރަވާނެ، ހަމަ ރޮވޭނެ. މައްޔިތާ އެ ނިކަމެތި ހާލަތު ގެނެސް ވަޅަށް ތިރިކުރާ ވަގުތު ހުދު ފޮތީގަ އޮންނާނެ. ދެންމެ މި ފެނުނެއްނު ސްލައިޑެއް. މިއޮތީ މައްޔިތާ ފެންނަން ބަލަ. މިއޮތީ ހުދު ކުލައިގެ މައްޔިތާ ފެންނަން ދޯ؟ މައްޔިތާ އެކަނި ގެންނާނެ. އެއްވެސް ފޮއްޓެއް ނޯންނާނެ ފެންނަން. ހުރިހާ އެންމެންނަށް ފެންނާނެ އޭނާ ވަޅަށް ތިރިކުރާތަން. އޭނާގެ ހަރަކާތްތައް. އުސްތާޛު ހަމަ ވަރަށް ދެރަވި ހަމަ މީހަކު އޭނާ ވަޅުލާފަ، އޭނާގެ ގައިގަ ހުރި ފޮތްތަކާ އެއްޗިހި މޮހާލީމަ އޭނާ ގައިގެ ހަށިގަނޑުގަ ހުރި ހުރިހާ ގުނަވަންތަކެއް މިހެން ވެއްޓިގެން ދިޔަ މަންޒަރު ފެނުނީމަ ހިތަށް އެރި ހާދަ ނިކަމެތި ހާލަތެކޭ މި، ސުބްޙާނަﷲ. މީހާ ގަބުރަށް ލާފަ މީހުންތައް އެދަނީ ފަސްލާފަ. އެހެންނު؟ ފޮތިގަނޑާ އެއްކޮށް ގެންނާނީ ލަހުދަށްލާ. ސްރީލަންކާގެ އުސްތާޛު ދެކުނު ދުވަހުގަ ހަމަ ފޮތިގަނޑުގަ މައްޔިތާ ގެންނަނީ. ގެނެއްސަ މީގެ ވަޅަކަށް ލާފަ، ވަޅަށް މައްޔިތާ ތިރިކޮށްފަ، ދެން އަޅަނީ އެމީހުން ލަކުޑި މަތިގަނޑެއް. ލަކުޑި މަތިގަނޑެއް އަޅަނީ. ވަރަށް ބޯ މަތިގަނޑެއް އަޅާ، ދެން އެ މަތިގަނޑުގެ މައްޗަށް ފަސް އަޅަނީ. އެހެންވީމާ ޝައްޤު އަސްލު ހަދާ ގޮތަކީ އެއީ ރާއްޖޭގަ ގޮސް މި ހަދަނީ ޝައްޤުގެ ވައްތަރެއް. ބޮޑު ވަޅުގަނޑެއް ކޮނެފަ ދެން އެއްކަލަ ކުޑަ ފޮށި މިލަނީ އޭތީގެ އެތެރެއަށް. ފޮއްޓަކަށް ނުލާނެ. މައްޔިތާ އޮންނަނީ އޮންނަ ގޮތަށް. ތިކުދިންނަށް ފެންނާނެ ކަށުނަމާދު ކުރާތަން. ފޮއްޓަކަށް ނުލާނެ މައްޔިތާ. މައްޔިތާ ލާނީ ލަހުދަށް، އެހެން ނޫނީ ޝައްޤަށް ލާނީ. ސައުދީ އަރަބިޔާގަ، މައްކާ މަދީނާގަ ލާނީ ޝައްޤަ، މި ލަހުދަށް. ލަހުދުގެ ތެރެއަށް ލާނީ. ފަސްގަނޑެއް ނުވެ ވެއްޓޭނެ. ވެލިގަނޑެއް ނުވެ ވެއްޓޭނެ މައްޔިތާގެ ގައިމައްޗަކަށް. އެހެންވީމަ އެގޮތަށް ވަޅުލާނެ. ފުރަތަމަވެސް ވަޅުލާއިރު ވަޅަށް ތިރިކުރަން، ރާއްޖޭގަ ވަޅަށް މި ތިރިކުރަނީ ނުބައިކޮށް. ތިކުދިންނަށް އެނގޭތަ؟ ރާއްޖޭގެ ވަޅަށް ތިރިކުރަނީ މި އަޅުގަނޑުމެން ރަށުގަ މި ކުރަނީ ހަމަ ގައިމުވެސް ނުބައިކޮށް. މައްޔިތާގެ ފައިކޮޅު ފުރަތަމަ މި ވައްދަނީ، މި މައްޔިތާގެ ބޯކޮޅާ ދިމާލުން މި ވައްދަނީ ފޮށި. އެހެންނެއް ނޫން ވައްދަން ޖެހޭނެ. މައްޔިތާގެ ބޯކޮޅު ފުރަތަމަ ވައްދަން ޖެހޭނެ. އޭގެ މާނައަކީ ގަބުރު ފޮށި ކޮން މި ވަޅު ކޮނެފަ އޮންނައިރު މައްޔިތާގެ ބޮލުންނޭ ފުރަތަމަ ޖެހޭނެ ވައްދަން. ވައްދާފަ ޖެހޭނެ ފޮށި މިލާ. އޭގެ މާނައަކީ ގަބުރުގެ މި ވަޅުގަނޑުގެ ފަޔާ ދިމާލުން މައްޔިތާ ވައްދަން ޖެހޭނެ. ރާއްޖޭގަ މި ވައްދަނީ ބޮލާ ދިމާލުން. އެހެންވީމާ ވައްދަން ޖެހޭނީ ކިހިނެކޭ؟ ފަޔާ، މައްޔިތާގެ ފައިކޮޅު އޮންނަ ދިމާލުން ފުރަތަމަ ވައްދަން ޖެހޭނީ މައްޔިތާގެ ބޯ. އެންމެ ފުރަތަމަވެސް މައްޔިތާގެ ބޯ ބާއްވާނީ އެތެރެއަށް ވައްދާފަ. އެހެން ވަޅުތެރެއަށް ތިބޭނެ އެއްބައި މީހުން ފައިބާ ލަހުދަށް ތިރިކުރާއިރު. އެހެންނު؟ ލަހުދަށް ތިރިކުރާއިރު ވަޅުތެރޭގަ ތިބޭނެ ދެ މީހުން ނުވަތަ ތިން މީހުން ތިބޭނެ. ގިނަ ފަހަރަށް ތިބޭނެ ދެ މީހުން. ގިނަ ފަހަރަށް ތިބޭނީ ދެ މީހުން. ބާރު ހުރި މީހުން ތިބެން ޖެހޭނެ ވަޅަށް ފައިބާ. މައްޔިތާ ހިއްލާލެވޭވަރު ބާރު ހުންނަން ޖެހޭނެ. ވަޅުތެރޭގަ ކީކޭ؟ އޭރު ގިނަ މީހުން ތިބެން ޖެހޭނެއްނު. އޭރު ތިބެން ޖެހޭނެ ގިނަ މީހުން. ވަޅުތެރޭގަ މީހާ ހިއްލާލޭ ވަރުގެ މީހުން ތިބެން ޖެހޭނެ. ތިކުދިންނަށް އެނގޭތަ ބައެއް ފަހަރަށް ވަރަށް ދިގު މީހުން ވެސް ގެންނާނެ. ހަމަ ތިކުދިންނަށް އަޑުއަހާ، އަޑުއަހާ. ބައެއް ފަހަރަށް ގެންނާނެ ވަރަށް ދިގު މީހުން ވެސް. ބައެއް ފަހަރަށް ވަޅު ކުޑަވީމަ އޮންނާނެ ވަޅުތެރެއަށް ހަމަ މިހެން ކޮއްޕާލެވޭ ގޮތަށް. ފައިވެސް ބައެއް ފަހަރަށް ހުންނާނެ ކުރުވެލާފަ. ވަރަށް ނިކަމެތި ގޮތަކަށް މީހާ މި ވަޅުލެވިގެން ދަނީ، ސުބްޙާނަﷲ. އެކަމަށް މައްޔިތާގެ ގައިމައްޗަށް ފަސްއެޅުމަކީ އެއީ މަނާވެގެންވާ ކަމެއް. ދެން އޮތީ ވަޅަށް ތިރިކުރާއިރު ކިހިނެއްތޯ މި ޢަމަލު ކުރަނީ؟ ތިކުދިން ބަލާތި މި ވީޑިއޯގަ މި ފެންނަނީ ވަޅަށް ތިރިކުރާއިރު ޢަމަލު ކުރާ އެތި. ލަހުދު، ޝައްޤު. މަތި މައްޔިތާގެ ބޯ ފެންނަން. އެހެން މަތި ލަހުދު، މަތި ޝައްޤު. އަދި ޝައްޤު ފެންނަން ދޯ؟ އޮތީ މައްޔިތާ ކޮންތަނެއްގަ ތިރިކުރަނީ ފުރަތަމަ؟ ބޯކޮޅު ވަންނަ ގޮތަށް. އެހެންނު؟ އޮތީ މައްޔިތާ ގެނެއްސަ. ތިކުދިންނަށް ފެނޭތަ އެބަ؟ މައްޔިތާ އެ ގެންނަނީ ފޮއްޓަކަށް ލާފަތަ އޮތީ؟ ފޮއްޓަކު ނެތް ދޯ؟ އެއީ އަސްލު މައްޔިތާ ވަޅުލާ ގޮތަކީ. އަސްލު ގަބުރެއް. އެހެންވެ ކޮންކޮޅެއް ވައްދަނީ ފުރަތަމަ؟ ބޯކޮޅު. ރާއްޖޭގަ ވައްދަނީ ކޮން ދިމާލަކުން؟ ފައިކޮޅު. މި ރަށުގަ ވައްދަނީ ފައިކޮޅާ ދިމާލުން. އެހެންވީމާ އެކަންތައް ޖެހޭ ރަނގަޅު ކުރަން. އެހެންނު؟ އެހެންވީމާ ސުންނަތާ އެއްގޮތަށް ކުރަން ޖެހޭ ކަމެއް މިވެސް. އެހެންނު؟ އެހެންވީމާ ތިކުދިން ބުނަން ޖެހޭނެ ގަބުރު ވަޅުލާއިރު ފުރަތަމަ ވައްދަން ޖެހޭނީ ކޮންކޮޅަކުންނޭ؟ ފައިކޮޅާ ދިމާލުން ބޮލޭ ފުރަތަމަ ވައްދަން ޖެހޭނެ. އެހެންނު؟ މަތި ފެންނަނީ އެއްނު ދޯ؟ އެހެންވީމާ އެގޮތަށް މި މައްޔިތާ ވަޅުލެވިގެން ދަނީ. ވަރަށް ރަނގަޅު. އިށީނދެ، އިށީނދެ ހުރިހާ. ދެން އަދި އޮތީ އެއްތަންކޮޅު ދޯ؟ އަދި އެއްފަހަރު އިނގޭ. މިހާރު ބަލަ، މަތި މައްޔިތާ ލާފަ ދޯ؟ މަތި ލަހުދުގެ ތެރެއަށް މައްޔިތާ ލާފަ، ބޭރުން ގާ ޖައްސާފަ ދޯ؟ މަތި މައްޔިތާގެ ބޯ މިހިރީ ބޭރުން މިތަނުން ގާ ޖައްސާފަ. ދެން މިވަޅަށް މި ފަސްތައް އަޅަނީ ދޯ؟ ފަސްތަކެއް ނުދާނެ މިތަނަކަށް ވަދެގެން. އަދި ހަމަ އެގޮތަށް ގާތައް ދުރިއްޔާ ކުޑަކޮށް ކިސަޑު ވެލި، މި ފެން އަޅާލާފަ، ވެލިގަނޑު ހަދާލާފަ ކުޑަކޮށް ބައްދާލަން ޖެހޭނެ. މައްޔިތާގަ ވެލި ނޭޅޭ ގޮތެއް ޖެހޭނެ ހަދަން ކޮންމެ ގޮތެއް ވިޔަކަސް. އެ ގާތަކުގެ ދޭތެރެތައް ބައްދާލަން. މަދީނާގަ ވެއްޖިއްޔާ، މަދީނާ ކުރާ ކަމެއް އިނގޭތަ؟ މަދީނާ ކުރާ ގާ ޖައްސާފަ ހުންނާނީ ހަމަ. އެނގޭނެއްނު. ހަމަ ކުރާ ކަމަކީ ގާ ޖައްސަނީ. މި ހުންނަނީ މަގުމަތީގަ ޖަހާ ކަހަލަ ގާ. އޭގެ ކުޑަ ދިގު ގާ ހުންނާނެ މަދީނާގަ ޖަހާ ގޮތަކަށް. އޭގެ އުސްތާޛު ފެނުނީ. އެގޮތަށް ގާ ޖަހާފަ އެ ގާތަކު ދޭތެރެއިން ވެލި ވައްދަފާނެތީ ދެން ހަދާ ފަންތޮށި. ރުކުގަ މި ހުންނަނީ ފަން. ފަން ދެން އަޅަނީ. ފަން. ފަންތައް އަޅަނީ. ފަން އެޅީމަކާ ދެން ނުވެ ވައްދާނެ ދޯ؟ ފަން އަޅާފަ ދެން ވެލި އަޅާން ފަށަނީ. އެހެންވީމަ ބަލަ، މަތީ ޤިބްލަޔަށް އޮތްކޮޅު މައްޔިތާގެ ބޯ ޤިބްލަޔަށް، މަތީ ޝައްޤު އޮންނަ ގޮތް، މަތީ ލަހުދު އޮންނަ ގޮތް. ލަހުދުގެ ތެރޭގަ ވެއްޖެ މައްޔިތާ އޮންނާނީ އަޑިއަށް މިހެން ކޮއްޕާލާފަ. އަޑިން އޮންނާނީ ކޮނެފަ ވަރަށް ފުންކޮށް، މައްޔިތާ ލެވޭ ވަރުގެ ކޮޓަރިއެއް ހަދާލާފަ. އިނގޭ؟ އިށީނދެ. ދެން މަތީ ލަހުދު ދޯ؟ ލަހުދާ ޝައްގު އެބަ ފެނޭ ދޯ؟ އެނގިއްޖެ ދޯ މިހާރު ލަހުދު ހުންނަ ގޮތާ ޝައްގު ހުންނަ ގޮތާ؟ އަދި ޝައްގު ހުންނަ ގޮތް. ޝައްގުގަ މި ހަދާ ގޮތަކީ މައްޔިތާ މިތަނަށް ލާފަ މަތިން ގާތައް އަޅާފަ ދެން އަޅާނީ މައްޔިތާގެ އެ ގާތަކުގެ މައްޗަށް ފަސް އަޅާނީ. ރާއްޖޭގަ ހަދަނީ ކޯންޗެއް އެހެންވީމަ؟ ޝައްޤު ވެލި އަޅާ. ޝައްޤެއް ހެދެނީ އެހެންވީމަ. ބަލަ މީނި ކޮން ކުއްޖެއް އަނެއް ފަރާތަށް އެނބުރޭ؟ ކޮބާ ކޮން ކުއްޖެއް މީނި އަނެއް ފަރާތަށް އެނބުރޭ؟ އޭ؟ ކީކޭ؟ ބިރުވެރިޔޭ. އޯކޭ. މިއޮތީ މިހާރު މައްޔިތާގެ ބޯ ކޮޅު ދޯ ތިރިކޮށްފަ އޮތީ. އިނގޭ؟ ވަޅުތެރެއަށް ލާން ވެގެން. އިނގޭ؟ އޯކޭ، އޯކޭ. ހުރިހާ ކުދިން ބަލަ. ބަލަ. މައްޔިތާގެ ބޯ ދޯ އެލަނީ. މިހާރު މިއޮތީ މައްޔިތާ އޮންނާނެ ގޮތް ލަހުދުގެ ތެރޭގަ. އޮތީ ކާފަރު މީހެއް ވަޅުލާފަ. އެމީހާ އޮންނަ އެއްޗީގަ އޮތީ ވަޅުލާފަ ދޯ. ލަހުދުގެ ތެރޭގަ ދެން ގާ ޖައްސާފަ ވެލި އަޅާނީ. ކާފަރަކު ވިޔަ މައްސަލަ ނެތެއްނު. ކާފަރަކު ނުޖެހޭނެ ކަފުން ކުރާކަށް. އޮތީ ގަލެއް ލާފަ، ފަސް އަޅާފަ. އަލަށް ގަބުރުތައް ދޯ؟ އޯކޭ، ވަރަށް ރަނގަޅު. މިކޮޅަށް އެނބުރި. މިއޮތީ މައްޔިތާ ވަޅުލާއިރު، މައްޔިތާގެ ބޯ އޮންނަ ގޮތް. މިއޮތީ ޤިބުލަ. މިހާރު މިއޮތީ ޤިބުލަ އޮންނައިރު، މައްޔިތާގެ ބޯ އޮންނާނެ ކޮން ދިމާލަކަށް؟ މި ދިމާލަށް ދޯ؟ މައްޔިތާ އޮންނާނީ ކުޑަކޮށް މިހާރު މިއޮތީ މައްޔިތެއް ކަމުގަ ބަލާފިއްޔާ، މިއޮތީ ޤިބުލަ ވެއްޖިއްޔާ، ޤިބުލަޔާ ދިމާލަށް މައްޔިތާ ތިރިކޮށްލަނީ، މައްޔިތާގެ ބޯ މިކޮޅަށް، މައްޔިތާގެ ފައިކޮޅު މިކޮޅަށް. އެހެންވީމަ ޤިބުލައިން އޮންނާނެ މައްޔިތާ، މައްޔިތާގެ މޫނު އޮންނާނީ، މޭމަތި އޮންނާނީ، ހުރިހާ ކުރިމަތި އެއްކޮށް އޮންނާނީ ޤިބުލަޔަށް. ސީދަލަށްތަ އޮންނާނީ މައްޔިތާ ބާއްވާފަ؟ އަރިއަކަށް އޮންނާނީ ދޯ؟ އެހެންވީމަ ފޮއްޓަށްލާއިރު ރާއްޖޭގަ ވެސް ލާނީ އަރިއަކަށް، މައްޔިތާ ބާއްވާނީ އަރިއަކަށް. މައްޔިތާ ނުބާއްވާނެ މިހެން ގޮދަޑިއެއް އޮންނަހެން ސީދަލަކަށް. ބާއްވާނެތަ؟ ނުބާއްވާނެ. މައްޔިތާ ބާއްވަން ޖެހެނީ ކިހިނެއް؟ މައްޔިތާގެ މޫނު. މޫނު ކޮން ދިމާލަކަށް؟ މޫނު ޤިބްލައަށް ވާ ގޮތަށް. ވަޅުލާއިރު ވަޅުލާނީ ކޮންކޮޅެއް ޤިބްލައަށް؟ ފައިކޮޅުތަ ބޯކޮޅުތަ ޤިބްލައަށް؟ ބޯކޮޅު. އެހެން މި އޮތީ އުސްތާޛު ކިޔާދާ. ޤިބްލައަށް އޮންނައިރު މިއޮތީ ޤިބްލަ ވެއްޖިއްޔާ މައްޔިތާގެ ބޯ ޤިބްލައަށް. ދެން ކޮންތަނެއް؟ ފައިކޮޅު އޮންނާނީ މި ދިމާލަށް ދޯ؟ ބޯ އޮންނާނީ މި ރައިޓް ސައިޑަށް ދޯ؟ އެހެންވީމަ ޤިބްލައަށް އޮންނާނީ މައްޔިތާގެ މޫނު ކުރިމަތިލާފަ އޮންނާނީ ޤިބްލައަށް. އެތި ފެންނަން ބަލަ. މައްޔިތާ ވަޅަށް ތިރިކުރާ ވަޅުތެރޭ ތިބީ ތިން މީހުން ދޯ؟ އެހެންވީމަ ލަހުދަކަށްތަ ތިރިކުރަނީ މިހާރު؟ ޝައްޤަކަށްތަ ތިރިކުރަނީ؟ ލަހުދަކަށް ތިރިކުރަނީ. ޝައްޤު ވެއްޖިއްޔާ ނުވެ ފޭބެވޭނެ ވަޅަކަށް އެގޮތަކަށް. އެއްނު، ވަރަށް ރަނގަޅު. މައްޔިތާ ވަޅަށް ތިރިކުރަމުން ކިޔާ ދުޢާ. އާދެ، މިކޮޅަށް އެނބުރޭ ހުރިހާ ކުދިން. بسم الله وعلى سنة رسول الله صلى الله عليه وسلم. މި ދުޢާ ޖެހޭނެ ހުރިހާ ކުދިން ދަސްކުރަން. އަޅުގަނޑުމެން މައްޔިތާ ވަޅަށް ތިރިކުރާއިރު ހޭން ތިބެނީ. ރަނގަޅުތަ؟ އެގަޑީގަ ތިބެން ޖެހޭނެ ބަލަން. އެ މައްޔިތާއަށް ދެވޭނެ އެންމެ ފަހު ހަދިޔާ. ކޮބާ މައްޔިތާއަށް ދެވޭނެ އެންމެ ފަހު ހަދިޔާއަކީ؟ އެ މައްޔިތާ ވަޅަށް ތިރިކުރާ ވަގުތުގަ އެތަނުގަ ހެޔޮ ދުޢާ ކޮށްދިނުން. އެމީހާ މައްޔިތާ ވަޅަށް ތިރިކުރާއިރު ކިޔާނެ ކީކޭ؟ بسم الله وعلى سنة رسول الله صلى الله عليه وسلم. މި މައްޔިތާ ވަޅަށް ތިރިކުރާއިރު ކިޔާ ދުޢާއަކީ. ލައްބަ. މަރުވެފަ އޮންނާތީ. މައްޔިތު. މާތަ. މާތަޔަކީ ކޮބާ؟ ولا تقم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، ولا تصل على أحد منهم مات أبدا. މާތައިން ނެގިފަ އޮތީ މައްޔިތު. މާތަޔަކީ މަރުވުން، މައްޔިތަކީ މަރުވެފަ އޮންނަ މީހާ، ޤަބުރު. އެހެންނު؟ އެހެންވީމަ ތި ކުދިންނަށް ފެންނާނެ، އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ފޮއްޓަކަށް ލާން، މީހުންނަކަށް މާ ބޮޑަކަށް އަސަރެއް ނުކުރޭ ފޮއްޓަކަށް ލާން ގެންދިޔާމަ. ކުރޭތަ އަސަރު؟ އެކަމަކު ޤަބުރު ގެނައީމަ ދެން މީހުންނަށް ވަރަށް ބޮޑަށް އަސަރު ކުރާނެ. ތި ކުދިން ބޭރު ގައުމުތަކަށް ގޮއްސިޔާ ފެންނާނެ، ވަޅުލަން ގެންނައިރު ފެންނާނީ ހަމަ އެ އޮންނަ ކަފުނުގަ ގެންނާނެ. ގެނެސްސަ ބިންމަތީގަ ޖައްސާނީ ކަފުން. ރާއްޖޭގަ ވަޅުލާފަ އޮންނަ މީހާއަކަށް ނުޖެހޭނެ ބިންމައްޗަކު އެ. އެމީހާ އޮންނާނީ ރޯނުގަނޑެއް މަތީގަ ބާއްވާފަ، ފަރުތެރޭ ހުންނަ ރޯނު ދަމާފަ. އެ ރޯނުތަކުގެ މަތީގަ އޮންނާނީ ބެޑެއް ހަދާފަ. ކޮބާ، ކޮބާ، އަޑުއަހާ، އަޑުއަހާ. ކޮބާ؟ މައްޔިތާ ވަޅުލުން މަކުރޫހަ ވަގުތުކޮށް. ދެން ވަޅުލާފަ އުސްތާޛު ކިޔާދީފިން ގާ ޖައްސާފަ. ދެން މި ފަސް އަޅަނީ. އެހެންނު؟ ފަސް އަޅަނީ. ފަސް އަޅާފަ ހުރިހާ ފަހެއް މި އަޅަނީ. އަޅާފަ އަޅުގަނޑު މި ހަދާ ގޮތަކީ ވަރަށް އުސްކޮށްލަނީ. އެވަރަކަށް އުސްކޮށްލާކަށް ނުޖެހޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުސްކުރެއްވީ ކައިވަތެއްގެ އުސްމިނަށް. އަޑުއަހާ، މި ފަސްގަނޑު އަޅާ، ފަސްގަނޑު މި އުސްކޮށް ބަހައްޓަނީ ކުޑަކޮށް ދޯ. އެ މަހާނައެއްކަން އަންގާދިނުމަށްޓަކާ. އެހެން މީހުން އޭގެ މައްޗަށް ނާރާވެސް ވާނެ އޭރަށް. އަދި ހަމަ އެގޮތަށް އޭނާގެ އަހުލުވެރިންނަށް އޭނާގެ ގަބުރުވެސް އެނގޭނެ އޭރަށް. އެހެންނު ގާތްތިމާގެ މީހުންނަށް. ކިހާވަރަކަށް އުސްކޮށްލަނީ؟ ކައިވަތެއްގެ މިންވަރަށް އުސްކޮށްލަން. ކޮބާ ކައިވަތަކީ؟ މިތަނުން ބޮޑުވާ އިނގިލިން ކުޑަވާ އިނގިއްޔަށް އިންނަ ބޮޑުމިން އެއީ ކައިވަތެއް. އެހެންވީމަ ބިންމަތިން ފެށިގެން މިހާވަރަށް އުސްކޮށްލާނެ. އެހެންވީމަ މާ މައްޗަށް އުސްކުރާކަށް ނުޖެހޭނެ. ދެން ބޮޑު މީހެއްގެ އަތް ދޯ؟ ބޮޑު މީހެއްގެ އަތުގެ ގާތްގަނޑަކަށް އެހާ މިންވަރު ހުންނަ މިންވަރު އުސްކުރާނެ. ރާއްޖޭގެ ހުރިހާ ފަސްތަކެއް އަޅަނީ. އެ ހުރިހާ ފަސްތަކެއް ނޭޅިޔަކަސް ތިރިކޮށް ބެހެއްޓޭނެ. ހަމަ ތިރިކޮށް ބެހެއްޓޭނެ. އަދި ހަމަ އެގޮތަށް މައްޔިތާ ވަޅުލާފަ އަޅުގަނޑުމެން އެންމެ ފަހު ހަދިޔާއަކީ ކޮން ހަދިޔާއެއް؟ މައްޔިތާޔަށް ތިން މުށްވެލި، ތިން މުށްވެލި. ހުރިހާ އެންމެން ވެސް ތިން މުށްވެލި އެބަ އުކަމު. އެހެންނު؟ އެއްވެސް އެއްޗެއް ކިޔާނެތަ؟ އެއްވެސް އެއްޗެއް ކިޔާނެތަ؟ ތިން މުށްވެލި އުކާއިރު ފަހަރަކު ވެލި މުށެއް އުކާނެ. އެއްވެސް އެއްޗެއް ކިޔާކަށް ނުޖެހޭނެ. ބިސްމިއްލާހި ކިޔާފަ ތިން މުށްވެލި އުކާނީ ހަމަ. އިނގޭ؟ އެކަމަ ރާއްޖޭގަ ބައެއް މީހުން ބުނަނީ، "منها خلقناكم وفيها نعيدكم ومنها نخرجكم تارة أخرى." މީ އެއްގޮތަކަށްވެސް ސާބިތުވެގެންވާ ދުޢާއެއް ނޫން. އެތާ ކިޔުމެއް. އަޑުއަހާ، އަޑުއަހާ. މިޝަލް، މިޝަލް ދެ ފަހަތަށް ދޭ. އެންމެ ފަހަތަށް ދޭ. މިހާރު އުސްތާޛު މި މައިކުން ކުއްޖެއްގެ ނަން ގޮވަން ޖެހުމަކީ ވަރަށް ދެރަ ކަމެއް. އެއީ ހުރިހާ ކުދިންނަށް ލައިވްކޮށް ފެންނާނެ މިހާރު ކުއްޖެއްގެ ނަން ގޮވީމަ. އެހެންނު؟ ވަރަށް ދެރަ ވެއްޖެ އުސްތާޛު. ބޮޑެތި ކުދިން ޖެހޭނެ ކުޑަ ކުދިން ނަމޫނާއަކަށް ވާން. އެހެންނު؟ އިނގޭ؟ ކީކޭ ކިޔާނީ އެހެންވީމަ؟ ވެލި އުކާ ގަޑީގަ ވެސް ދުޢާ ކިޔާނެތަ؟ ބިސްމިއްލާ ކިޔާފަ ތިން މުށް ވެލި މި އުކަނީ. އެހެންނު؟ ގަބުރު. ފުރަތަމަ އުކާއިރު ބިސްމިއްލާ ކިޔާފަ ތާ ފަށަނީ ކޮންމެ ހެޔޮ ކަމެއް. އެހެންނު؟ މައްޔިތާ މި އުކަނީ ތިން މުށް ވެލި. ކޮންމެ މީހަކުވެސް އުކުން ސުންނަތްވެގެންވާ ކަމެއް އެއީ. އެއްވެސް އެއްޗެއް ނުކިޔާނެ. އެއްވެސް އެއްޗެއް ނުކިޔާނެ. ހަމަ ތިން ވެލި، ތިން މުށް ވެލި އުކާނީ. ކާފަރަކު ވެއްޖެއަކާ ނުޖެހޭނެ. ކާފަރަކު ނުޖެހޭނެ މުސްލިމަކު އަމަލު ކުރާ އަމަލު ކުރާ. ކާފަރަކަށް ނުޖެހޭނެ ތިން މުށް ވެލި އުކާކަށް މުސްލިމުންނަށް. އެ މީހާގެ މައްޗަކަށް ނޭޅޭނެއްނު. ގާ ޖައްސާފައެއްނު ހުންނާނެ. ގާ ޖައްސާފައެއްނު ހުރީ. މައްޔިތާގެ މައްޗަކަށް ނޭޅޭނެ ވެއްޔެއް. އަދި ހަމަ އެގޮތަށް މައްޔިތާގެ ގަބުރު އެނގޭ ގޮތަށް ހިލައެއް ފަދަ އެއްޗެއް ބޮލާ ފަޔާ ދިމާލުގަ ބޭއްވުމަކީ އެއީ ހަމަ ރަނގަޅު ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަންތައް އެގޮތަށް ކުރެއްވި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްޔިތާ މަރުވީމަ ވަޅުލާފަ އެވަރަށް އުސްކުރައްވާފަ ޙަދީޘް ކުރެއްވި ހިލައެއް ގެންނާށޭ. އެ ހިލަ ބޭއްވި މައްޔިތާގެ ފައިކޮޅާ ދިމާލު. ކީއްކުރަން ބޭއްވި ހިލައެއް އެއީ؟ އޭނާގެ އަހުލުވެރިންނަށް، އޭނާގެ ގާތްތިމާގެ މީހުން ދެން އެ ގަބުރު ކައިރީގަ ވަޅުލާނީ. އޭނާގެ ގާތްތިމާގެ މީހުންނަށް އެތަނުން ފުރުސަތު ދިނުމަށްޓަކާ، އެ ގަބުރަކީ އެ ކާހު ގަބުރެއްކަން ފާހަގަކުރުމަށްޓަކާ ހިލަ މި ބައިންދަނީ. އެކަމަކު އަޅުގަނޑުމެން މި ޖަހާހެން މި ދަނޑިކޮޅެއްތަ ޖަހާނީ؟ ދަނޑިކޮޅެއް ޖެހުމެއް ސާބިތެއް ނުވޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއްދުވަހު ވަޑައިގެންނެވީ ގަބުރެއްގެ ކައިރިން. މަހާނައެއްގެ ކައިރިން. ވަޑައިގެންނެވިއިރު އެކަލޭގެފާނު އިވިވަޑައިގަންނަވަނީ އެ ޤަބުރުގަ އެ މަހާނާގަ ތިބި މީހުންނަށް ޢަޒާބު ލިބޭ އަޑު. ތިން ޤަބުރެއް. ތިން ޤަބުރު ކައިރިން ދިޔަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަނި އަޑު އިވިވަޑައިގަންނަވަނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ މި ތިން މީހުންނަށް އެބަ ޢަޒާބު ލިބޭ. މި ތިން މީހުންނަށް އެބަ ޢަޒާބު ލިބޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވި އެ ތިން މީހުންނަށް ޢަޒާބު ލިބޭ ސަބަބުވެސް. އޭގެ ތެރެއިން އެކަކީ އެއީ ކުޑަކަމުދާ ތަކެތިން ރައްކާތެރި ނުވި މީހާ. އޭގެ މާނައަކީ ހީސްލާއިރު އެމީހާ ގަޔަށް ހީސްތަކާ އެއްޗެހި ބުނެ އެމީހާ ސާފެއް ނުކުރޭ ރަނގަޅަކަށް. ރަނގަޅަކަށް ފެނަކުން ނުދޮވޭ. ކުޑަކުޑަ ކަމެއް ނޫން، ބޮޑު ކަމެއް މީ. އެހެންވީމަ ޖެހޭ ރަނގަޅަށް ޠާހިރުވާން. ދެވަނަ މީހަކީ އެއީ ބިންމަތީގަ މީސްތަކުންގެ ވާހަކަތައް ހިފައިގެން ހިނގި މީހެކޭ. މީސްތަކުންގެ ވާހަކަތައް ހިފައިގެން ހިނގި މީހެކޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ ތިމަން ކަލޭގެފާނު، އެކަލޭގެފާނު ގެންނަވަނީ ކަދުރުގެ އޮށިކޮޅެއް. އޮށިކޮޅެއް ގެންނަވަނީ. ގެންނަވާފަ އެ އޮށިކޮޅު ބިންދާލާފަ އެ ގަބުރުގަ ޖައްސަވަނީ. ޙަދީޘް ކުރައްވަނީ ތިމަން ކަލޭގެފާނު އުއްމީދު ކުރައްވަމޭ މި އޮށިކޮޅު ހިކެންދެން އެމީހުންނަށް ޢަޒާބު ލުއިކޮށްދެއްވުން، ގަބުރުގެ ޢަޒާބު. އެއްކަލަ އޮށިކޮޅު ހިކެންދެން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ އެއީ މީސްތަކުންގެ މައްޗަށް ހަލާކު ރަޙްމު ކުރައްވާ ބޭކަލެއް. އެކަލޭގެފާނު އެގޮތަށް އުއްމީދު ކުރެއްވި އެމީހުންނަށް ޢަޒާބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލުއިކޮށްދެއްވާނެކަން. އެއްގޮތަކަށްވެސް އެކަލޭގެފާނު ޔަގީން ކުރެއްވި ނޫން. އުއްމީދު ކުރައްވަމޭ މި އޮށިކޮޅު ހިކެންދެން އެމީހުންނަށް ޢަޒާބު ލިބުން ލުއިކޮށްދެއްވުން. އެހެންވެ އެކަލޭގެފާނު އޮށިކޮޅެއް ޖެއްސެވީ. އަހަރެން މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެފަދަ ބައެއްތަ؟ ނޫން. އެހެން އަޅުގަނޑުމެންނަށް ތިން އޮށިކޮޅު ޖެހޭނެތަ ގަބުރަށް؟ އޮށިކޮޅެއް ނުޖެހޭނެ އަޅުގަނޑުމެންނަކަށް. އެހެންނު؟ އެހެންވީމަ އަޅުގަނޑުމެން ނުޖެހޭނެ ގަބުރަކަށް ޖަހާކަށް އެއްވެސް ކަހަލަ ދަނޑިގަނޑެއް އެއްޗެއް. އަޅުގަނޑުމެން ގަބުރުގަ ފާހަގައެއް މީ މިވެނި މީހާ ގަބުރުކަން، މީ މިވެނި އަންހެނެއް ގަބުރުކަން ފާހަގަކޮށްދިނުމަށްޓަކާ އެއްޗެއް ބާއްވާލުން، ހިލައެއް ނޫނީ ގާގަނޑެއް ކަހަލަ އެއްޗެއް ލިޔެލާފަ ނަންކޮޅެއް ޖަހާލާ ބާއްވާލުން މައްސަލައެއް ނުވެއް ނެތް. ކޮބާ؟ ހިލައެއް ނުހުންނާނެއްނު. ގާކޮޅެއް ދެން ބާއްވަން ޖެހޭނެ ދޯ؟ ގަބުރުގެ މައްޗަކަށް ނޫން ޖަހާނެ. ގަބުރުގެ ކައިރީގަ، ގަބުރުގެ ފަޔާ ދިމާލުގަ ބާއްވަން ޖެހޭނެ. ގަބުރުގެ ބޯކޮޅަކަށް ވެސް ނޫން ޖަހަން ޖެހޭނީ. ފައިކޮޅާ ދިމާލަށް އަޅަން ޖެހޭ، ލާން ޖެހޭނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވީ އެ ގާ ބާއިންދާފަ، އެ ހިލަ ބާއިންދާފަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، أتعلم بها قبر أخي. އޭނާގެ އަޚާގެ ގަބުރު އެނގުމަށްޓަކައި މިގޮތަށް މި ކަންތައް ކުރެއްވީ. وأدفن إليه من مات من أهلي. އޭނާގެ މި އަހުލުން، އޭނާ ގާތްތިމާގެ މީހުން އޭނާގެ ކައިރީގަ ވަޅުލުމަށޭ. އެހެންވީމަ ގާތްތިމާގެ މީހުން ކައިރީގަ ވަޅުލުމަކީ އެއީ ހަމަ ރަނގަޅު ކަމެއް. މިސްރުގަ ކަންތައް ކުރާ ގޮތް ތިކުދިންނަށް އެނގޭތަ؟ ކޮންމެ އާއިލާއަކުން އޮންނާނެ ގަބުރުސްތާނެއް، ކޮންމެ ގަބީލާއަކުން އޮންނާނެ ގަބުރުސްތާނެއް. ކޮންމެ ގަބީލާއަކުން އޮންނާނެ ގަބުރުސްތާނެއް. އެ ގަބުރުސްތާނުގެ ގަބީލާގެ މީހުންތައް ވަޅުލާނެ. އެ ގަބުރުސްތާނުގެ ގަބީލާގެ މީހުންތައް ވަޅުލާނެ. ކޮންމެ ގަބީލާއަކުން އޮންނާނެ ގަބުރުސްތާނެއް. މިސްރުގެ ތަންތަނުގަ އޮންނާނެ ގަބީލާތައް ބެހިފަ. އާއިލާތައް ބޮޑެތި ފެމިލީތައް ދޯ؟ މިހާރު އެއް ކުއްޖެއްގެ އާއިލާ މީހުން ތިބޭނެ ބައިވަރު އާއިލާ މީހުން. ދެން ހުރިހާ އެންމެން އާއިލާ ގޮތުން ގުޅޭ ހުރިހާ އެންމެން ވަޅުލާނީ އެއް ގަބުރުސްތާނުގަ. އެގޮތަށް މިސްރުގަ ހުންނަނީ ގަބީލާތަކުގެ މި ގަބީލާތަކަށް ގަބުރުސްތާނު. މައްޔިތުން ވަޅުލުން މަކުރޫހަ ވަގުތާ، އިރު އަރާ ވަގުތު. އިރު އަރާ ވަގުތު މައްޔިތުން ވަޅުލުމަކީ އެއީ މަކުރޫހަ ވަގުތެއް. އަދި ހަމަ އެގޮތަށް އިރު މެދު ޖެހޭ ވަގުތު. އިރު މެދު ޖެހޭ ވަގުތު މައްޔިތުން ވަޅުލުމަކީ އެއީ މަކުރޫހަ ވަގުތެއް. އަދި ހަމަ އެގޮތަށް އިރު އޮއްސޭ ވަގުތު. މި ތިން ވަގުތު މައްޔިތުން ވަޅުލާގެން ނުވާނެ. މައްޔިތުން ވަޅުލުން މަނާ ވަގުތު. އަދި ހަމަ އެގޮތަށް ޒަރޫރީ ހާލަތެއްގަ މެނުވީ ރޭގަނޑު ވަޅުލުން ވެސް މަނާވެގެންވޭ. ޒަރޫރީ ހާލަތަކީ ކޮބާ؟ މިސާލަކަށް އަޅުގަނޑު މި ހިތަށް އަރަނީ މައްޔިތާ ކުނިވެދާނެ. ވަރަށް ހޫނުގަދައޭ، ހޫނުގަދަކޮށް މައްޔިތާ ގައިން ކުނިވަސް ދުވަން ފަށާފާނެ. އެހެން ވެއްޖިއްޔާ ރޭގަނޑު ވެސް ވަޅުލަންވީ. ކީއްވެގެން ރޭގަނޑު ވަޅުލުން އަސްލު މަނާ ކުރެއްވީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް؟ ރޭގަނޑު ގަޑީގަ ގިނަ މީހުންނަކަށް ބައިވެރިއެއް ނުވެވޭނެއްނު. ގިނަ މީހުން ނިދާނީއެއްނު ރޭގަނޑު. ދާ. އެހެންވީމަ ގިނަ މީހުންނަށް ބައިވެރިވުމަށް ފުރުސަތު ދިނުމަށްޓަކާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރޭގަނޑު ވަޅުލުން މަނާ ކުރެއްވި. އެހެންވީމަ މައްޔިތުން ވަޅުލުން ހަތަރު ވަގުތު ތިކުދިންނަށް ޓެސްޓުގަ ލިޔަން ދީފި. މިފަހަރު ދޭނަން ޓެސްޓުގަ ލިޔަން ވެސް. ކުރީފަހަރު ދިނީ ރަނގަޅު ފާހަގަ ޖަހަން. މިފަހަރު ދޭނަން ލިޔަން ވެސް. ޙަދީޘް ވެސް ލިޔަން ޖެހޭނެ މިފަހަރު. ޙަދީޘް ވެސް ލިޔަން ޖައްސާނަން މިފަހަރު. މާނަ ލިޔަން. ކުރީފަހަރަށް ވުރެ ޓެސްޓު މިފަހަރު އުނދަގޫވެދާނެ. އެހެންވީމަ ތިކުދިން ޖެހޭނެ ރަނގަޅަށް ސަމާލުވެގެން. މި ރަމަޟާން މަސް ވީމަ ތި އުސްތާޛު ލުއިކޮށްލީ. އިނގޭ؟ އެހެންވީމަ މައްޔިތުން ވަޅުލުން ހަތަރު ވަގުތު، މަނާ ހަތަރު ވަގުތު. ކޮބާ؟ އިރު އަރާ ވަގުތު، އިރު އޮއްސޭ ވަގުތު، އިރު މެދުޖެހޭ ވަގުތު. ދެން ޟަރޫރީ ހާލަތެއް މެދުވެރި ނުވާނަމަ ރޭގަނޑު. ޟަރޫރީ ހާލަތަކީ ކޮބާ ހެއްޔޭ ބުނެފިއްޔާ ބުނާނީ ކޮބާ؟ މިސާލަކަށް މައްޔިތާ ކުނިވެދާނެ ކަމުގެ ބިރު ހީވުން. އެހެންނު؟ މައްޔިތާ މަރުވެފަ އޮންނަ މައްޔިތަށް މިސާލަކަށް މި ފެނުނީ މާ ފަހުން އޭނަ މަރުވެފަ އޮއްވާ. ކުނިވަސް ދުވަން ފަށާފި. ރޭގަނޑު މި ފެނުނީ. އެމީހާ ޖެހޭނެ އަވަހަށް ވަޅުލަން ރޭގަނޑަކަސް. އެހެންނު؟ ހިނަވާ އަވަސްކޮށްލާ ވަޅުލަން ޖެހޭނެ. އެހެން ކުނިވަސް ދުވާނެއްނު. ކުނިވަސް ދުވަން ދިޔަ ފޭބީމަ އަނެއްކާވެސް ޖެހޭނެ ހިނަވަން ނަގަން. އެހެންނު؟ އެހެންވީމަ ކަށުނަމާދު ވެސް ކުރާނެ. ކަށުނަމާދު ވެސް ކުރާނެ. އެހެންވީމަ އެފަދަ ޟަރޫރީ ހާލަތެއްގަ މެނުވިއްޖިއްޔާ ކޮން ވަގުތަކު ވަޅުލާނީ؟ ދުވާލުގެ ވަގުތުގަ ވަޅުލާނީ. އެހެންވީމަ މިހިސާބަށް މާދަމާ އިންޝާﷲ މި މައްޔިތުން ހިނެވުމުގެ ބާބު، ޖަނާޒާގެ ބާބު އެއްކޮށް އުސްތާޛު އިންޝާﷲ ނިންމާލާނަން. މާދަމާ އޮންނާނެ އިނާމު ދިނުން. އެކަމަކު އިނާމު މާދަމާ ލިބޭނީ ކޮން ކުދިންނަކަށް؟ ދުޢާ ދަސްކޮށްގެން އަންނަ ކުދިންނަށް. ކަށުނަމާދުގަ ކިޔާ ދުޢާ. ދެ ދުޢާ މިއަދު ކިޔާދީފިން. ދެ ދުޢާ ވެސް ދަސްކުރަން ޖެހޭނެ މާދަމާ. މިއަދު ހަމަ ގަދައަޅާ އަޅާ މަސައްކަތް ކުރަން ޖެހޭނީ ދުޢާ ދަސްކުރި ކުދިންނަށް މާދަމާ އިނާމު ދޭނަން އިންޝާﷲ. އިނގޭ؟ ދުޢާ އުސްތާޛު ބުނާއިރު، ދުޢާ ދަސްކޮށްފަ ނެތިއްޔާ އެކުއްޖަކަށް އިނާމު ލިބުން ދެން ވަރަށް ދަތިވާނެ. އިނގޭ؟ އެޔަ މާދަމާ ދުޢާއިން ހުރިހާ ކުދިން ދުޢާ ދަސްކޮށްފަ ހުރިތޯ ބަލާ. އުސްތާޛު ބުނާނެ އަންހެނަކު މަރުވެގެންނޭ މިހާރު މިއުޅެނީ ދުޢާ ކިޔާށޭ. މިހާރު މިއުޅެނީ ފިރިހެނަކު މަރުވެގެންނޭ ދުޢާ ކިޔާށޭ. އިނގޭ؟ މިހާރު މިއުޅެނީ ބައިވަރު މީހުންތަކެއް މަރުވެގެންނޭ. ކިހިނެއްހޭ ދުޢާ ކިޔާނީ؟ اللهم اغفر لهم وارحمهم وعافهم واعف عنهم وأكرم نزلهم ووسع مدخلهم. ހުމް އަންނާނެ. އެހެން ހުމްއަކީ އެއީ ބައިވަރު މީހުން. ހާޔަކީ އެއީ އަންހެނާ، ހޫޔަކީ އެއީ ފިރިހެނާ. ވަރަށް ރަނގަޅު. އެހެން މިއަދުގެ ފިލާވަޅު ނިންމާނަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. والسلام عليكم ورحمة الله وبركاته.